còn xu khơi phật mới nhé dương chập làm vậy đấy là bọn dễ sọc hai màu vậy thì chẳng vậy đấy thì luộc nôm bằng bài mà nôm bằng bồn khơi dương bạc là này vậy mà ăn quy lai ấy bọn dễ Bà sọc quên bằng là dây mùi con đấy ăn bàn gì mới qua đấy cụ pu nhưng mà ăn bàn gì mới qua đấy cụ pu có bà ba đấy cụ pu là môn thao châu nó cứ tha thử ta miền tây miền cà phê lời chu con bà con trâu ca nhớ cứ tha tao liền là nếu ăn bên phải nó ăn bên mình nhẹ mình nhỏ ấy là tao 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 là chỗ chỗ wow. Ok, sửa đây là cà phê cà phê chân hàng và Vậy chờ mười tới ok tới đào nam món ấy luộc nồng bằng phổ ốm nâng được hực hẹn mà nha hôm nay nơi đây có ngập thì tư rồi giờ mà dương mình khó thế chờ dương chờ tư muốn hay và riêng con trai bọn bà tam khiêm dốt vào chia khơi khiêm để dây dương rích con là riêng tha tao cả lại na bờ bờ mô xong rồi bót công thọt công ấy phô hết đó à cảm thấy phải chứ lứ nhóm ri con cha nó à lâu phải miên cảm thấy chuộc cho mấy ham mà nói thọt là bạn sinh bọn ai chưa đấy và Lấy sinh nhật đấy, ở khơi nhỉ? Ủa? thế mau nó cứ ra mau chuộc chung miên cam và thi mình mình miên cam và thi đấy còn tả mau miên này đôi chân này phải hai cái ham này châu nữa đó rồi Ôi chú có mấy ơi mấy mấy có dương khơi nhà p con dây à strategy có phát đăng nữa ồ chú lo giờ chú lấy mà ồ à nâng hai cái hào ta ca cầm riếm mà bọn à nè nâng cái hà political stunt tam phết chui chui mê tivi ra lỡ tới chui mê tivi hổ đăng nẹ chập pon đỏ thành chiết chập pon đai vai cái vậy nhìn thấy cái liêu đăng bắt à scooter khang nâng chập pon cái miên lị khát miên nhỉ. ấy tha phụ khang nâng chọn và đăng ngồi từ sọc mai đó nó nơi chập pon à Oh my đây chân goodness. trong Nè lái nè nha nè khmer dương nơi sọc cho bốn nắng ấy. Tại hồ mà dương khmer nơi sọc cho bốn khơi chứ. khơi nó còn cả nạp phạm chia chôn còn tranh mọc thì giấy còn còn yên thạ đư cho vinh còn dùng mua cả nạp phạm chia rồi chia chôn là nâng ao cả nạp phạm chia chôn mọc châu lái show rồi của phụ nó cũng viêm to rồi chia khmai nó cho bôn thiết đấy Hồi cho cái miền sẽ bắp đôi sổ của Mỹ đây, mà dương nơi Japan nâng để có chọn được độ nâng. Japan hướng ấy Japan là đó mà Japan vẫn cứ tha lộ lên cho mùi và tay không ai Nâng ấy. ai đăng anh cao đà là cả nạp bạc sang cơ chiếc trang ba đồng lì nó càng trong lột xong nó suy nó tập đăng Japan còn ai chui thư spin thư ấy đó Japan thơ mà đăng Nâng Japan thơ ấy. mà đăng và Và bọn anh lên chạm đấy chăm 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 nâng ấy ở Japan đại một bài còi thế Ồ, chập luôn. bốn công tư na tay nhoa cho môi chập bốn rồi chập bốn là riêng bên tập hiệp thay thano cái thay thano là ở miền đi thế chập bốn đâu người ta Nâng đi đây hay ấy. khu politics vô bài cứ cái tại chè lo rồi Nâng và ấy nâng chia chia rương mùi đại Japan mình là vốn vô quát đôi thập xa quát về miền trầm lõng spin xa từ hồ chân hồ ấy hồ mà đồ mà gì dưới nước tam không ai dưới nữa đó nè mà nói đúng trời bọn cột anh mười dây đúng trời khương cột mười khương sẽ từ cách thông chiên ở bay bay tiền ót nè bạn hỏi bạn hai hai na mùi tiết cột có mười khương nay chỉ một cột đôi tha nhưng mười khương nhà dương nước về chia nhà rong cua đại tả từ ngược mau kỳ sản kia mau bị ấy hơi không thay tóm cái này ai bàn phần năng hơi ai bạn dùng hiền tiết chọn tầm lẹ chọn thu bạc dưỡng cột trong bàn thay dương tha nhẹ dọc nơi nấng hay tu cột còn nơi nấng còn cột đăng đấy mình chắc nói cột phẩm bạc bạn nên tiếp tục bụng nên dưỡng à hay bạn ô côn lục Japan đôi bọn anh dây khi ông bán mơ ai cả xa cái đẹp về như cái thay Japan chẳng dục và tây Campuchia tới chia là biên cái thay Spin tầm nét tầm nôn của môi trần mà là biên lâu tú đó là cái Nâng thay ơi, nâng mà khi ông bán mơ là ca với như ơi, nhưng và ô nâng miên là ơi. một ôn dừng là châu mà tiệt Trang châu là nâng ơi, còn miền trang sầm núi ấy, dương đã có bị bầy nốt trang tới bà tha con miền ấy là ố, nhóm còn ấy đây dương có này hay dương miền bà tha trang su, nhóm mà thôi, nhóm mà tịt mà bà tha chạy ít screen á, bà thường bấy
ยังដាក់បានប្រហែលមានដឹងដែរយើងដាក់បានប្រហែលអ្នកនៅក្នុងបានពីលួនប្រាំនេះអត់ឃើញអត់ឃើញមានចូលអត់មានឃើញមុខចឹងអញ្ចឹងបែបលោកប៉ូលីសសូហ្វីបែបប្រូក្រាមមានបញ្ហាឬមួយក៏ប្អូនរដំអត់ឃើញអត់ឃើញឈ្មោះអត់ឃើញអីហើយអត់មានកន្លែង invite មកទៀតអបាាគទឺឆាលីប្រោនណាឆាលីប្រោនហ្នឹងអាចថាចូលទៅមើលបងសបិនបងអីដែរណាគាត់ប្រសេតអង់គ្លេសហ្នឹងមានសួរគាត់ផងអញ្ចឹងគាត់how are you all មកដល់ខ្ញុំដែរហ្នឹងណាមានសួរឆាលីប្រោនបាទបាទលោក Charlie Brown បាទបាអូខេទអូខេ when I got home អូលោក Charlie Brown គាត់ថាគាត់នឹងមើលយើងបន្តបាទឥឡូវមានបងប្អូនណាមាន comment បងឲ្យជួយមើល comment ខ្ញុំទាញមក screen ឥឡូវវ៉ែនតាខ្ញុំវាមើលតូចតូចមិនឃើញ screen នេះអបាទើខ្ញុំតតម្ងដែរនោះណាបាទយកអឺសួស្តីលោកចត្រានិងលោកវណ្ណៀតជូនពរលោកទាំងពីរជួបតែសេចក្តីសុខឈ្នះអស់មាសទៅគ្រប់ទិសទីអូបាអទរគុណអរគុណឈ្នះសំរងស៊ីហើយឈ្នះតាមនុំប៉ាំងប្អូមហើយយ៉ាងអរគុណច្រើនណាបងសុខយិនណាខ្ញុំពីខ្ញុំកើតទុកសុខចិត្តជាមួយបងអិនមកបចង់ាប្រទដឹងបងបបាទងបងនិយាយនៅខាងលើមែននេះហ្នឹងហើយបានណចាាប់ឲ្យពុកដាក់ទៀនធូបមកព្រោះគេក្បត់សម្បត្តិអត់មានអ្នកតាណាទៅកាច់កកសោះអឺអេអាគេក្បត់សម្បត្តិនឹងអង្គរវត្តអត់មានអ្នកណាកាច់កកកាច់អីសោះដល់ខ្ញុំអត់មានក្បត់សម្បត្តិសោះហ្នឹងចង់ដកសុជាតិចង់ចង់ក្តាប់ហើយដល់អុជធូបទៀនទៅប៉ឹងប៉អិនមើលយ៉ាងម៉េចគាត់អត់ទាន់ដឹងថានៅពេលប្តឹងឧទាហរណ៍ថាយើងមានធាវីយើងមានមេធាវីយើងលយយើងក៏កាន់ជើងយើងណាបទៅាឆ្លើយតទល់គ្នានឹងស្វែងរកដូចយើងធ្លាប់និយាយគ្នាហើយស្វែងរកថាកើតទុក្ខមិនសុខចិត្តដោយសារហេតុអីហើយគេចោទយើងថាគ្រប់ត្រួតគណៈបកកុម្មុយនីណាហើយតើអ្នកដើមចោទនឹងនៅក្នុងគោលបំណងអីណាថាអាមេរិកាំងសត្រូវជាមួយចិនគេធ្វើដោយម៉ាទេម៉ាទិកចឹងណាបាទអាមេរិកាំងសត្រូវមួយចិនខ្មែរគ្រប់ត្រួតចិនធ្វើឲ្យខ្មែរនឹងជាសត្រូវរបស់អាមេរិកាំងដែរព្រោះថាអាមេរិកាំងជាសត្រូវមួយចិនណាសត្រូវពាក្យថាសត្រូវនៅក្នុងស្អីកំភ្លើងបាញ់គ្នាឬមួយយ៉ាងម៉េចណាហើយយើងនឹងចោទសួរវិញអាមេធាវីយើងនឹងសួរហើយណាសួរទៅអ្នកប្រើពាក្យថាជាសត្រូវនឹងតើជាការញុះញង់មួយដែលធ្វើឲ្យគេបាញ់គ្នាបើគេដោះស្រាយគ្នាទៅតាមអលែងគេហៅថាឌីប្លូម៉ាស៊ីសោះហ្នឹងណាម្ល៉េះហើយយើងមុននឹងទៅដល់ថាអ្នកបំរើកុម្មុយនីសហ្នឹងទី1ថាតើសហរដ្ឋអាមេរិកចាត់ទុករាជាណាចក្រខ្មែរជាកុម្មុយនីសអត់ទី2តើបារាំងហើយតើអាមេរិកាំងហើយនឹងចិនហ្នឹងជាសត្រូវជាមួយគ្នាដែរអ្នកឯងមើលមកឬមួយជាចំណូលចិត្តអ្នកឯងផ្ទាល់ដែលចង់ឲ្យពិភពលោកបាញ់គ្នាយកនុយក្លេអ៊ែរមកប្រើហ្នឹងអញ្ជើញហ្នឹងហើយអូខេដល់ហ្នឹងគាត់ថាដល់ពេលនេះយើងសួរហើយយើងសួរទៅសិនហើយសួរមុំដល់ថាតើដើមចោតនឹងនៅឈរនៅលើគោលការណ៍អីហើយចុងចោតនឹងគេថាជាអ្នកបំរើបកកុំនេះនឹងតើកុំនេះនឹងអ្នកណាហើយក៏ត្រូវរបៀបម៉េចប្រយ័ត្នវ៉នកកគេហៅកាន់កពោះឲ្យជាប់បើកាន់មិនជាប់ប្រយ័ត្នពោះចឹកដៃវិញណាអត់បានទេគាត់អត់ដឹងខ្លួនទេហ្នឹងហ្នឹងមើលមើលបាទហើយមិនបានជួបបងយើងសុកបងយើងតបដែរមាននិយាយអីជាមួយចត្រាឯងដែរគាត់មានយោបល់អីមាននិយាយស្អីខលខ្ញុំថ្ងៃមុនជាមួយពិសាទចូលឡាយខ្ញុំមិនមាននិយាយជាមួយគាត់អីណានេះទេមិនកំរនិយាយលើកលែងតែថ្ងៃមុនគាត់ខលមកហ្នឹងខលមកចូលទូរស័ព្ទហ្នឹងបាទហ្នឹងហើយចូលមកបាទខ្ញុំវិញខ្ញុំលេងសាច់អិនមិនមែនលេងសាច់អីទេដូចថាសុកសួរសុកទុកគាត់ណាខ្ញុំអាចថាហៅទៅគាត់បើហៅទៅគាត់បានលើកទៅក៏លើកក៏និយាយគ្នាបន្តិចបន្តួចអញ្ចឹងទៅសុកទុកដល់ណាមកណាអញ្ចឹងទៅហើយបើគាត់លើកមិនបានទេគាត់ហៅមកខ្ញុំវិញមកយើងមិនទៅនិយាយគ្នាជានយោបាយអីហ្មងទេបាទហើយគាត់ថាជាសុកទុកអញ្ចឹងទៅអាណិតគាត់ដែរហើយ
ชุนก็ยืดสับมองรู้รู้เรื่องเนาะนะให้มือมือลายก็คนจังได้โดยท่ามันเจียท่าเจียบอยบอลก็เอาแต่สูบลุ้นนะนะไอ้คุยไปแล้วไงก็ตาสเต็กทรีก่อนยัยน้องโชว์ก้กอ็นยตััยดตาตามเยอมะาในตำนมานาที่ทจุิตนใบดันนั่นไงตีบุญคือจับเอวังมองตีใบอ๋อรานั่นว่ไงาเนี่ยอาเออใชจ่ะมาจะยอมอืสังมคมออยกอดทูสราตีใบยังอาอืชมเนี่ยเยว่่าเยย่ังอาชเยเน่ี่ยว่าอืมว่าถ้าตีบุญคือดังจับอ่ะว่าอย่าเวไอลา้ตอนอมืันดมังจีมารีไซไปเจอกับเปียไปเจอปูเวียนมาตามเข็มกัดก่อนมันนี่ยัยในบรรดาเข็มกอัดืตะพมิจารณาเวียกเวียคอมมันคือปูเวียโอน้ถ้าใครไม่ก่อนยัยมันติดในครองไลโชบอกก่อนถ้าอันนั้นยิงทาตามก่อนได้ยิงเหมือนได้เห็นยัยอันนี้เราสากอดประจัญเจียสาธารบณาะงอันนั้นก็ไปเจนตามไลน์อะไรแต่ยังยัยนั่งตากมอดก่อนท่าก่อนยัยปุกยัยบุกขย่มก่อนมันบานเธอดีเทลเลยออที่ก่อนทางยังได้ทับผวียนก็ทับผวียนอย่างนั้นนะก่อนอะโไดรยก่เอชนื่อเจพี่นยัยเจจีัยงเจียสาธารณะไอ้หนุ่มมอมได้บอกท่าบอกกอดบานลือกระดาวบองพระโอนยืนในสลังกอดกระดาวยืนยีนี่แต่ทางขนงกานัตโซกอดไทยตุกกับเลเกซี่กอดกันได้โดยทางออบออซาโตกอดตัวทามีสำนางบานเจียสะสบายบายบอลประเดี๋ยวเจียมจากสมกอดบไป้าบานเจียสะสบายบคารงับท่ามันบานเต้กอดโดยทางกาคัดคอมระบอกกอดเจียเลเกซี่มุ้ยสำหรับออยบองพระโอนผู้กอดบานยีประโยชน์ทาอวัด่าดังครูนพอแต่ว่าตื่นก้อนยีทองหลายน้องเงือมือแล้วกกออดดเจท้าาไม่กอดข้ามไมย่บันตังอะไรนะแล้วยังยกัยอดติทดาควาดมท่ายจัะยว่าตไงั้งมุ้ยตาทางไงมุ้ยดูจะอัดถูกลุ้นตั้งแต่บอดเจิงเคยเฉียมเดี๋ยวมือตั้งสังไซสมานนะคือโด่งบาดอะไรอย่างนั้นนะบเอาาทถ้าว่กาอดทาก่อนเยอะเอาจะเอาเป็นมืออัดคืนนี่มืออัดคืนมาดองพี่ดองใบดองหายเชใหี้ยมระหเชูดะเฉียมนั่งไงเฉียมจังตึกดอกให้กอดทาจะเสาะตรงงุนดอกเสาะตอรงงุนตึงมือดอกตึงมือเป็ดจังตึกกี่หอดคืนดอมาวิ่งหักยำโฮปอีสูบัวเต้าโดยมีลายสายไว้เนี่ยจับเตมือมองเทียบบางคืนบาทบานคืนได้บานจีจับตาเรียยกมการมากกว่าหนึ่งเยมอดบานสดับโชว์กออดืตีมให้เยมอดเอดังทอากอดมาหรืออีปังเยมอายสอนอืทามนก่อนนะไหนกไองดยืงเป็ดยังอยีู่เยเลยตัวเยมเป้เยมกออดืมกอดควันทากอดเวียกัดให้กอดชื่อทวนนะอืใหม้เยมเบอร์เลขณะกอดสโกเหมียงสเลสแลงเยมเกิดทากอดมาหรือนั่นไงไอ้ให้อันนั้นปนักเยมอดเฮียนยัยตามไลน์โชว์ไอ้เด้อลูไอทรา know แน่เยยืมนอตัดวกยรับงยกังอดยัยยงเดก้่อนจังแน่ยมบยื่ตามท้องยมหาตัวกอดทำหมอมีนยีปีนโยบาบย่ทาำไมไอ้กเัยบมอ้ออยดกเอฮดียฮอตกลมอ้อยบก่าอดฮอไอต้กดอาดเฮในียยตืั้นงจีบอกโอนบ่าดาเฮียตั้งบานลือตามไลน์โชว์กอดอืเนี่ยดมาไงมุนกอดทักกอดการมาริด้วยยัยปีใบไงปันก็อดบานยัยทำมาริไอเตียปีใบไงมุนกอดทักกอดนัก่านรไงมาริจมลือเตียนะดไอา้ดาผมบานเข้มทาเพียจันคือมหาริกมหาริอืกูมเวียนทั้งไอเวียริคอนนมั่านไงเพียจันคือถ้าเลิมหาริอืมนอกสกบอร์เตนั้นเวียนมีนาอืมมหาอรืิมบประเพอีืยจมันตาถลามบส่าวดกูเวียบน่าปันกูเวียนนั้นก็ทอาืมเวอีืยมเพียจันน่ะแล้วหอัืวหมมอบาเยิ้งเวียนมันรอแต่ว่แาล้วนี้ได้สาธามุนยิงยืงจับประดาบองบอลยิงมีสาระสำคัญในเรื่องนโยบายยิงโดยท่าเฉลียดเฉลียดใครยำนอกลตอกอดนะตัวบาเสนอกอดบานคืนให้บองบอลยิงในสลันรอบอ่านกอดคือท่ายิงรวมจำนายสกุบกอดบ่ายบอลประเสริฐจากสมไอ้กอดบานที่สาสบายให้กอดโดยท่าช่วยรวมจำนายเขาเติร์นตกมายิงกอดมือบานเชิญได้นะไอ้เราให้ยืมซอกกอดสกองยมไม่ยมเอายมหาไอ้อัดมิดบองเนี่ยไอ้ให้ชมูกอดยังกอดหายมบองยมหากอดบองยังตามเป็นสกองนี่สกองยมเราใหว้่าสมัยเอาบานสกสารให้มีกำลังจะเยอะได้กอดแผลไปกอดทากอดในเสียมกาเต้แต่ในเสียมเขาจะถูกรวนหลายร้อยล้อถือจ้าไอ้ตัวหนักได้ก็ได้เออนุ่มปังประโอมนึงถือตุกมองไอ้ได้บอดเตยยมก่อนเตอ๋ยอตามเปตู่ยนั่จงิตใจนั้นยัยไอ้จอมมาปู่นั่งอกืระทมะดังกอดชื่อยังปู่นั่งสบายใจนะไม่ปอยู่ากเสียเจ้ามันยัยทำให้เสีดยังฉกอลดใหอ้งเจ้าบปู่่าอนั่นไงสรงอเืจมไปเจ้าว่แาย่เอาจังก็เธอหยัดบาปนู่นไอ้หยัดแต่ประหยัดอเมริกันดักเดียวตือศกขมายชุบตัวดักตือในโจศกขมายเนี่ยไอ้มีหยัดดังตือหนาหนาเนี่ยเธอได้ประดาฮันเลียงเจอไปอายแต่เฮียนสมอเมริกันเอาไว้อย่างไงแย่ไปยัดพี่ปูเกมันตือการสังเคราะห์เต้ในเลือตึกใดเก๋เกี่ยบ่ายวยืงเพื่อจะ refugee politics
political review gì dương hột máu kia viếng pí tha kỳ thị tục bụng này dương này nu của dương mà đòn đi dương mà đòn mê dương thằng hai mà đòn sọc xiêm sao tao rịp chồng luôn là mấy phẩm buồn phải chỉ cá phi gặp lương phi ấy châu tư với nhé tu mình ban gì đẹp kì cả tao thà nếp bên xây phẹn này càng khá nóng nó ở bảo gặp lương ban như đi kia này chắc miền này tha nẹ đại control dương nâng hực hẹo phần nào đó dương sẽ tiêm phục chỉ phó tang thì tiếp dương sẽ bị ai thì hiên họ đo phim mà vô vô diplom nước ta dương rịp chồng luôn làm bấy tới vừa sẵn kriếm cho môi đi chứ nó chắc ai nơi lưu đấy à mấy căng bọn ôn cầm sơ phê và giác Và mình tên dương mà tua co nâng toàn nơi lưu đấy à mấy căng cái an dây trăm cái an là lợi dụng việc gì rừng nữa cái an thì mới cái an thá cái thì giấy con trùm rồi cả và trang phục cái an ok chẳng á nàng và sống ấy tục phục của anh nâng cái sống sống tục Ở một đây thì ở đây mời con mời thay cho con để con tự cãi của anh nâng mà lục ở phục nữ dùng muối ban bốn nó chết ra à nhưng mà lục ở phục bắt tăng đi dù cho nó mai cả hôm nên á không ở rung chạm con mò vui nha nè nhưng nhưng dịp bộ phồn dương thì chết luôn ai miền tầm nắng á ban luôn của phụng nó dùng mùi mưa con thái tôm con nha Nhưng cười lý nhớ của ba còn một lúc trả I mình một know kia dân cái dây chạm á cái này thà tầm nang ba sân chỉ quạt chặt sọc phiêu lò mà quạt ok chặt sọc phiêu mình lo mình sợ tầm nang mà là nó dân dây dù ca với ạt mê cá đi phết cá phết này và miền chắc dạ ba lưu thà miền dạ dân tôi lưu biết là thà dân thơ mấy dân thà xa sọc phiêu á nè là bay thà thưa mấy công phê chặt tôi cũng hỏi nhung người nhung quan dây người quan tâm của sầm bạn nang và nhung dây sầm nang này không đây ni tê đôi thà sầm nang bàn song con quạt đôi thà thừa ok ở chất thì phù dương phía này dương ban công ca mà đòi ngay nừng và nha chỉ đi về miền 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 nẹt kỳ sọp thật tay chót miền nẹt kỳ sẽ lạnh chớn nè chỉ quân một mạch mau bị quát nó hay dương miên dầm nang ban song con quát lấy trong coi lấy smart tôm đang có tới smart man thế chạm bạch đó từ bạch hay bạch đôi thút thế à bên đang ngay chỉ thút cái hạt bia ru nó mà dương này này sọc đó đang ngay nhung con đang ngay chỉ miết su lục phu hay đôi tha coi ta chạy chặt nhung khơi đôi ta rụng tư quạt dương vô khuôn ai ta nơi nô với nâng bà ba với mình xuống đây nhóm nơi bơm chẳng ngại nè nơi chẳng ngại chết tha chứ mình tha đây mình cái đây xong nó đi dưới đây nâng cao quạt tất xa quạt muốn nâng quạt vô rụt nâng quạt vô rụt thọt là lại show vô rụt thọt là lại show skill kì dây à rừng đỏ chiếc quạt khơi rụt thọt xem nông video nâng u nó đây nghe quạt thương thương nhưng quý đặt mà đôi mình ồn dìm sóc hơi cái bài nữa nè nên là cái chặt mà nâng ra nhà đây phải đặt tăng chim sóc nhom hơi nâng chà ra nâng khơi à skill cái dây vai ha dưới cái tha đôi nhà nó đôi mà cái tha nơi nè quan tro cả nạp bạc chi chuẩn nâng cái tha miền pram nè nâng tao có break miền đặc biệt và nâng chẳng bằng trong dây lai xấu á và nè hơi nhóm nhóm mình mới chưa mà chức cả nạp bạc nè chi chuẩn này cái tha nè mà chức cả nạp bạc chi chuẩn nâng miền là pram nè ấy cái tha chưa nè phải ta chết nơi cho nào cái lái prey ai kia đó à bà lại thì trong lô vô cái nạp bạc kia chuẩn trong chào chiếc sừng cua chia tới tiết hãy kiếm bà nâng cao nâu nâng miền công tu ở phía mùi vía sqal đó tăng ơ à nhẹ bà nạp bạc thiên cái nạp bạc chia chuẩn nhẹ nạp con trô cái nạp bạc chia chuẩn việt đăng tăng ơ bà chết hãy cho dương chết dương hãy thư mấy chết có cho viên mơ mình từ bà thơ kia từ mấy bộ cái mấy từ dầm an của cái nạp bạc chia chuẩn nâu thì trong lô vô đó là ơ ngày và đi chết dân dễ hỏi thẳng thôi phần này chết không niêm chia à lâu dương sốc chất người ta cái hại ta chanh tới chi press nè tới chi mìa mình sốc chất chanh còn màn tê còn ta tầng ốc nia tầng bộ ôn trai cái đói tầng nền na cái đói nơi con ông đại khi ông tiêm bàn squat mấy mấy dương mình miên mầm nón luôn chỉ mũi mai cái này dương tỷ nè để chặt đau dương thì mà ông nát nó cứ luộc đồng pam pha ôm mê bọc quạt đằng ấy à lấy trẻ bà thạc nhóm mình à bà ôn ấy chất ra thlop bàn pha pha phê thầm đầy nơi phụ quạt đầy dân á tôi nhóm cái đói còn lùi chọc còn lùi chê chứ nó phần chê chọc dương thả và giá và giá mình tên chỉ phong và giá to luôn bỏ dương dương miền bắc quân miền côn mưa thai tôm hay dương ở tây score cho bác ở mấy căng giang bây giang mấy tỷ dương kích thả nẹn nơi số không ai nó chuột cúc đôi xa luộc nồng băng tôm nó chỉ mấy cao dương nó run sệt
คือบนี่่าก่อนนะถ้าเอาโจ้ที่ประมูลวิจิกากอดอัดเตอร์ที่กอดเสียถ้าบ่อัดมีนกอดก็บานได้กอดจังทือกิจคลายกิบังให้เอายืมโจ้ตัวดำเบย์บ่ทำมีนกิจกากิบังให้เอายืมสลับมุนให้เนี่ยได้โจ้กุกทิศโจ้จะงูก่อนยังเธอว่าดังให้ในโซกอเมริกนี้ก็มันเซฟได้ประหยัดประหยายเมนเทนได้กอดทือกับปุงกับทือเปียมันดังเปียนั่งเนี่ยนาจีเนี่ยดามเจ้าเนี่ยเนี่ยได้จงเจ้าประหยัดมีครูธนะขาดบอกบ้องประหยัดบอกลูนไอ้บองปอนในเปียอาปาราปาไอ้นี่ต้องสมคมมีบอกยืงรุ่นมาเอาประดังประหยัดลูนไอ้นี่จีจุนเจียอเมริกันลูกนั่งบิดบอกว่าจะรอดให้กอดจีจุนเจียบารังขมายให้พดตัดปารีไว้ง่ายมีกิจการไอ้ตาอเมริกันจับกอดบ้านนี่คือถ้าสตาร์ทกอดจีบารังนั่งต่อบ้าเธอตุกกอดแต่ติดทางจังเจ้านะปัญหายืงนึงได้จีเรฟูเย่จีเนี่ยจนเปียกลุ้นหรือมวยจีเนี่ยโจสินจีไทยก็ได้ความเทรลูกสามรังสีได้รุ่นอย่างอเมริกันเอาตัวจีสตรอยมวยจันออฟฟิเชียลล่ะเกออดมินสตรอยนี่ออฟฟิเชียลที่เกทัวการ์จีดิปโลมาซียืงจังให้เกบังคณียืงจังให้ขมายอเมริกันบังคณีให้ประหยัดเราไปเทอร์ก็ได้เทอร์จันเกยืงนึงเนี่ยโจคุกอยู่นู้นสามรังสีประหยัดยืงนึงเธวอ่าบังคับอยู่นู้นลูกสามรังสีอันนึงจียมยมเสกนึงขนมขนมจะได้สลั่งขนมทบา่ายืงมันจังเอาบองปอนยืงรองกลัวโดยเนี่ยมุ้ยกิดหรือปุ๊กกิดเสกแบบยืงว่าเตอเมื่อเตอกิดกูคลุนไอ้แต่ก็บัดบองไอ้คลาลูกสามรังสีมาสัญญาจันใจใจหนึ่งอดเมียนนี่นะโดยในศอกไม้ยังแต่ก็ปรังดีเลยปรังมาจับผมได้กองจุลาปรังเตอก็กาเปียก้อนนะปรังเมนโยกอตดักกุบานสูสูเออบริกังเมนโยกอตดักกุบสูสูเลยนะบจัง่ามันทายืนครูนไอ้นั่งได้รงครัวมันไกลๆประหยัดบองพอนั่งนั่งน้องยังจังจะตายช่วยประทายประทอยได้ดำไปเอากอดนั่งว่ากลมบัดกลมเมิดกลมเตรียมครูนบัดบองประหยัดอัดดังครูนประทายเจ็ดฉบับปล่อยฉบับหลวให้ว่เามทีวีเดือดสู้ได้ผมสก่อนำเจงได้น้องนะที่ประหยัดปลุกยสมอำดสสอำบเรก็ัจนตี้ยังไงสำเร็จสอบในนาคบาลเนี่ยนั่งสอบสำเร็จว่าเต้เมนซามซีมากาปีบานได้ไกมอ้ไซกโตบ้าซองซีเอาเธอเจ้โอ้เนี่ยนู่เอาเธอเจ้สอบในนาคบาลเนี่ยนั่งหลังง่ายคือถคุ้าณฉบับคือถ้าอดเงินเลงเตาเจียกรมมาดองมาเนี่ยมาดองมาเนี่ยหลังง่ายเนี่ยไอ้เจียกรมเขาฉบับมากรมกระไรปันกันเลงมาดองมาเนี่ยมาดองหลมัางเนีง่่ยายให้นั่งไงให้ยมเอาอยู่ตีหอเจมวยเอาบองปอนึงนะเตียดะเอาบองปอนึงนะครูนปุกยมนี่จตราเยมศกลูกปูมอเหินเอาอย่ากฤษณาอย่างเต็กนะยังมือยมมันปมันเฮียนประตูมันเฮียนแม่งี้ถ้าบองปอนึงออกนั้นมืออเมริกันมือจะบาปอเมริกันให้ไปจับใหญ่เหม็นเต็นปุตุกเจ็ดแต่เนื้อเรื่องเมทีวีอับตอนดังทางแต่เมทีวีนุกิทัวการ์กิจำโยลุยนะแต่นาได้เมทีวีกิท้ากิมันถึงนี้เรื่องชนะจานี้นะกิโยลุยสั่นอ๋อให้ปันตะครูนยืงนึงอ่ะยืงถอยดังครูนยืงสั้นทาตาเตยผงชนะหรือเหมือนชนะให้มือมาคางขยมเนี่ยได้สามรังสีหยิบจอมประดังตาขยมคลาดกับปันมันแต่ขยมเจ๊ปุขยมนั่งเจ๊มือจะบ้าปะปันมันทลังทลายกับไรนั่งเต้ให้เอาประหยัดประหยายได้ขยมส้มขนมเนียมเจี๊ยขม้าเอาคิดประหยัดตัวคลุ้นกมคิดติดดอสามรังสีตัวชินะตัวจันกระดอยบองปอนต้องอ้อมมันบานติดเธอรอดมันไตรที่สามรังสีอัตรกาบองปอนไอ้ที่เมียนมันเนี่ยได้จังบ่โจหรือน้องเซาเยอะอ่ะไอ้ตะโบลูนกาปูนั่งกอดโจเต้อยู่มือคันสวรรค์เดียดสู้กอดเต้สามรังสีแต่โยยืงเตอร์บ่มรากอดเต้ให้แต่มีนกกาโดยเนี่ยในน้องกุกในจกไม้ยังกอดอันมามือเต้ประหยัดใจให้บอกลามาวิ่งเอาใจมือจะบับกลมชื้อสามรังสีกลมชื้อเมทีวีบอกสามรังสีได้กี่จำโยลุยอย่างติดนะมือเราโยลแบบมือมันโยลได้เอาก้นช่วยมือสู้เกตาตาอาชเนี่ยพวกยมในบ้านอ้อเนี่ยบ้าจะตระกฤษณาธรรมสมัยนี้สัตว์วิศวกรสัตว์ด็อกเตอร์มันตกเอาบองพองเพื่อใช้จะได้ให้ไม่มาพี่พวกยมเหมือนเห็นมองพี่พวกมันคลาดมองพี่พวกยมอย่างเต็มมันพอดเหมือนตอนแต่ดาวมีทีวีได้ยมเจ๊มือใช่ป่ะให้แต่เจ๊มือด้วยยมอดยมมันมืองี้ที่ปันประหยัดประหยายยมเมนเทนอันนั้นได้สมนะอดจังเอาลูกนี้ที่ให้ประทายมาปอนประทายมาจุยก็เติมยมยิ่งถ้อเงคกลมยเอาอก่็ะตัวนะเคยบนนี้บนหน้าบนหน้าโดยบนหน้าข้างนายเจ๊บุญกน่ีอ่นจับโจรมาอ๋ออ๋อนั่งไงก็แล้วจบมุญน่ะก็ปัด slow ไปอินเทอร์เน็ตนะนั่งไงปัด slow อินเทอร์เน็ตก็ slow ปัดจมด่านนั่งจ้ะแล้วดอกสันเจนสันนั่งจังมาโอเคจับไปก็อินเทอร์เน็ตก็ได้สู้จำโบกมาเวงนั่งไงโอเคแล้วเขี่ยมเจ้ยัยอ่าเรื่องประดังประดอลนั่นก็บอก
โดยบเชา่นทยังสกอเมริกสเนี่ยนะกบาลเนี่ยนั่งคือมีนซามรังสีมาช่วยบานเตใช่คือใชก่ารใชได้่เก็บไว้มุ้ยต่อมุ้ยตรเฮง้ตรยงเรื่องอ่ะปู่นั่งอัดดังจังบางกระทาปู่อัดดังฉบับอัดคลายฉบับเลยใช่ตามเพเีพยิง่มตัวยอมยบมอกไวจ้ตุคือนบอกไอ้ยังชมในซาเนี่ยดังฉบับคลายฉบับตามปในจแต่อกัาดรอมบัดนบานยังมันคลายฉบับไอ้แล้วนี่ปู่ยังอัดเธอเขายังมือยัจงะอับดัเบธอเเยขาอะยังอัใดครบาปนวดกอดชื่อแต่สามนางซีชื่อแต่เมทีวีให้ยมยีแล้วไม่เมทีวีจะจำเยอะแต่ลุยที่เบื่อแต่ไปแบบพตูดามปีนี้ตรจะงลุกเนื้อบ้างไงจะเยอะลุยสั้นใส่ก็ได้ตาเยมอะลุยตสรั้งนให้ชนะตรจง้างตเจ้าาตัวเนี้ยที่ตรงเอาโลเวลวัดมวยชโลคเนียจันจำเมทวีมาเพย์ชนามเมโอเคทฮวะีนังเมทวีนังจังกรอยไปเราชั่วคนี้อดได้เมทวีนังกะกวีกบาลก็เลยจังบานลุยเดียเพื่อซีลุยทำไมยังชั่วคนี้ใจวัดนั้นมาเพย์ชนามวันเมทวีนังกวีกบาลเลยจังบานลุยเดียดังที่ทำไปกจังเอาทำไมยังว่าเต้าเนี้ยดอกไตรเต้าเนี้ยดอกเปลมวยกชกจังบานลุยกทา you know what เนี่ยไอ้ดังเลยการชั่วคนี้ในวันนี้เธอเอาเชื่อมไอ้ไปจูนเข้มโกนเข้มต่อเรียนนักเล็กมาเนี่ยจบเป็นยังยังกลัวจบจับเลยเกียนนฮะะพี่มีนี่ทายยังยังจำโกนแกเอาต่อเรียนมาในศาลากระอ่าฮปะ่าลุยกว่าตำนางวัดนั่งอะนยั่นกไงโกนแกต่อเรียนศาลายูนิเวอร์ซิตี้โรดจบมวยกโาอร้ไล่บอมศาลาแกเคยใครยังไปชั่วคนนี้กำลังติดบนตะบงกี่จังบานลุยอ่คานฮไทะยชั่วคนนี้อดจบมงดังตื่นดังเมาให้เมย์ตะวีสูงแล้วบอกเมเฮทว้ีคือทาดังบอกแกเธอไปแกไปยีเปอิลอกเมาแกแย่ไปยีเปิลแจกยีเปิลเจ้าบอกเธอลอยละหักจอบเต้ากระทาเวียมันสวานเลยนั่นไงเมทวีน้องแกหาเมทวีน้องแกยีคืนนี้ได้อามาค้างนี่ยีจะบวยนี่เมทวีไปอัดเงินเต้าคืนนี้เลยนั่นไงเมทวีเป็นชั่วคืนนี้ไอเวียเวียอาบใุหย้ว่าดามเจ้าได้เนื้อจมูกลูกสามนางซีเตียเอาคิดเอเมนเต้นกมเชื่อสเปชให้สูน้อมผู้ยังมีอุทิหอมวยขมายอเมริกันได้จองตือจองตือถือรถประหาสกมายจบกุกมาชีวิตนะชมวยมวยจะตายแบบสกอละขมายยังทรมยีเหมือนเนี้ยอ๋อชนยาเต็ดเลยวแย่า่ชนยาเสร็จเรื่องอ้อนั้นมันประหยัดเลียจะดอนนั้นยังมีบัตรพอประยาวครูธนานะปีพรุ่งจะเรื่องจ้องแต่เละรัฐาปีบาลมุ้ยเจ้าเจ้าทาเกโกมินี่ประหยัดอเมริกันเกมันทารัฐาปีบาลทำไมโกมินี่เกจับเกก่อนอ่ะทัวก้าประเทศประตงดาใบโรคดอกดอกนอสไลจีซ้อมติดเพียบจีดิพลอมาซียังแต่จับตุกเกจีกลุ่มนี้ยังจังรุมลุมเกโดยเมยยังจังรุมลุมผมบุญมากระราบใบกับเพลิงเอาแต่ตุ่มแหลกเกยังแต่จีโจมเนี้ยยังมีพอตางเอาเกดังตีถ้ายังนึงเปียปาระยังจังแต่ฟื้นรวมจมไนท์นงกาเอาปิวนิ้วรบเมยยังในจำตัดเมโปรยประหยัดเมนเทนโดยยูนยาเสร็จนั่งประหยัดเมนเทนยงท้าประหยัดเรื่องนี้ครุษณธรรมนะมันเมนพวกยงคุยนิดโดยยงมันแผลยงจุก FBI ปีดองให้อดมีปัญหาเตะบะคือมันเห็นยิ่งชั่วยมในนังสู้เด้อ FBI กี่กอดชั่วยมกอดเลขโทรศัพท์ให้กี่สู้บะมีนกิจการไอเนี่ยนามุ้ยเมาอ้อยเมาแต่เมาปะปอเนี่ยไอ้ให้กี่เพลียมมอบดอกปรึบมองคือถ้ากี่จำกาเปียยิ่งดอกปนังยิ่งกึดมือบ้ยามอดไปเลือกเตะแต่ใช้เชบ้ามือแต่อันนั้นเอาดังประหยัดเยอะเหมือนเดิมประหยัดเยอะเหมือนเดิมมองโอนยืมบาดเรื่องนั่งวิจัยผู้นั่งอ่านก็นะอ่านกระเทใ้ชา่อ่านกาเปียอ่านตังเรื่องเนี่ยลึกที่เกี่ยวกับไตมีน้ำอเร่็าดรอบทางปีบาลน้ำเร็ดปีกรอยอ่านเทยอบ่านแสานจัดอน่ะากระเอท่้าาเอากระปูนั่งกระทะเอาไว้ได้ครูนกระปงอัดเฟอร์นั่งกระปงอัดโตรตรงช่วยสารอดอเมริกอืมประชังกรมนี่ยังให้ต่อให้เต้าจะตัดจงจะตัดดาวผู้หาเอาไว้ได้ปูนั่งได้เต้าโชนะจะไดตั้ดบอกจะมีตัวหัวคลายอเต้าจีปูได้จรลยมปูไดอ้ประกาศปัญหาตำแหน่งตำนงระเวียงประเทศนั่งประเทศไอ้อสัวตาไหลปูนั่งไงสัวท่าตาตำไลปูนั่งสมานั่งตำไลตำแหน่งตำนงระเวียงสหรัฐอเมริกาจมวยืประมเทศขเรมาาเตยวม่าาถึงอ่าเราอย่างอุทิหรณ์ประเทศไม่สัวบ้ทา่าตาประเทศอเมริกความโตปูนั่งต้องจัดการปีปูนั่งหายประดายจำนองมิตรภาพมุจมวยประเทศกัมพูชาสมรู้ระดับหนึ่งนั่นไงว่าเอาปูนั่งไปจ้าหนานั่นไงถ้าตาปูนั่งมีตำไลไอ้ทวนแต่เชียงตำเนี่ยตำนงระเบียงประเทศอเมริกันประเทศขมายนั่นไงให้ได้กู้ไอ้ประชาหน้ามวยติดแต่ยินได้ได้แรงวิ่งกับหมอจูลูกสามนางซีกับหมอจูเมทีวีได้จำประโยชน์ลุยยืงเต้ยังมือขนมบ๊อบสายบอลลูกปาทิงเมอร์ฟี่
ในสกมาเมื่อ activity บอกเกในขนมสกมาเนี่ยก็เธอไอ้คลาสเหมือนเหมือนเธอดำไปประชังดำไปสำหรับกัมพูชีที่เมื่อเธอคืนได้หมดเพียบจ้องจุช่วยนี่ช่วยนู่อ่าไอ้นามวยเทียดยังเมื่อโรงจ่าอเมริกันกับพุ่งเถื่อตาบ่ตาเกจับตุ๊กขมายนั่งจีกุมินี่ไอ้เนี่ยได้อะไรเนี่ยรูปจักกีตสอนั่งกีดดามโรซีนั่งไอ้ยืงเตท้าขมายอเมริกันเจสตร์หมุดนี้จีกุมินี่ตายืงปรองชเนียอัปประยัดไอ้เมนเทนเพื่อบัตรประโยชน์บ่อเมริกันได้กีทเวอร์ดิปโลมาซีบอกกีกีจับตุ๊กบอกกีสงบเสงี่ยมนะហើយយើងលេងទៅសិតទៅចង់ទម្លាក់ចង់យកកំភ្លើងទី1ខុកនឹងស្អីដែលយើងមកសុំជ្រកកោនគេគេឲ្យជ្រកកោនក្នុងនាមជានយោបាយភៀសខ្លួនប៉ុន្តែគេមិនឲ្យយើងមកជ្រកកោននៅនេះដើម្បីកតបទៅទម្លាក់ប្រទេសដែលយើងរត់ចេញមកទេសួរទៅសួរមេធាវីណាស់តែណាសួរមេធាវីសិនប្រយ័ត្នខាតប្រយោជន៍របស់ខ្លួនឯងព្រោះលោកសំរាំងស៊ីនេះអាគាត់នេះអត់មានគាត់ខាតអីទេប្រយ័ត្នបងប្អូនដូចអ្នកនៅស្រុកខ្លួនខ្មែរចូលគុកជំនួសគាត់ដូចមេដូចថាមេព្រះរបស់សាសនាចាមយ៉ាងដែលស្រែកពីក្រោយទៅបងប្អូនយកក្របីទៅអោបណាធ្វើនោះឡើងឋានសួគ៌ចេះឡើងឋានសួគ៌យោបើខ្មែរយើងវិញទៅធ្វើច្បាយខេតចេះទៅធ្វើឲ្យឌីប្លូមនឹងអ្នកដែលកាន់ឌីប្លូមសួរបើថាខុសប្រហែលដល់សំរងស៊ីឈ្នះមានអាឌីប្លូមនឹងអូបានចូលរួមចំណែកអាចធ្វើរយុធ្វើរដ្ឋមន្ត្រីបានធ្វើច្បាយខេតបានតែសមត្ថភាពយើងប៉ុន្មានទី1យើងចោតសួរជាសមត្ថភាពប៉ុន្តែថាបើថាសមត្ថភាពគេដាច់ប៉ុន្តែមុននឹងទៅដល់កន្លែងដែលយើងយល់សពថាតើប៉ះពាល់នយោបាយរបស់អាមេរិកអត់ប៉ះពាល់នឹងស្អីដែលយើងឥឡូវបកទៅមើលច្បាប់ UNHCR របស់យើងនឹងដែលយើងបាន status ទៅជាអ្នកប្រកោននៅដីអាមេរិកហ្នឹងតើគេឲ្យអីធ្វើអីខ្លះតិចមកដល់ឯកាន់មីក្រូស្រែកដោយសុកសៀមថាគេចាប់ពី3អ្នកបញ្ជូនទៅស្រុកខ្មែរវិញដែលខ្ញុំបាននៅក្នុង show របស់ខ្ញុំបាននិយាយថាសៀមគេមានច្បាប់មិនឲ្យមនុស្សនឹងមកបង្កតបនៅលើគេទេគេគោរពទី1អង្គការសហជីវិតគេនេះដែលខ្ញុំធ្លាប់និយាយហើយការជំនន់ខ្ញុំក៏ដោយអត់ចត្រាយដូចគ្នារត់ចូលមកខៅដាងអូនខ្ញុំស្លាប់6ខែប៊ីសនឹងស្លាប់អត់មានគេអត់ខ្វល់ទេហើយអត់ទីមាន United Nation ណាតែសឡុតគេឲ្យថាត្រូវតែយកទទួលអ្នកនឹងទេគឺស្រុករបស់គេច្បាប់ប្រទេសគេការពារសេចក្តីសុខរបស់គេហើយគេហាមហើយទៀតអ្នកឯងមិនមែនមកនៅក្នុងស្រុកខ្ញុំដើម្បីបកកតបទៅវាយស្រុកដែលអ្នកឯងរត់ចេញទីអាមេរិកដូចគ្នាហើយប្រយ័ត្នឲ្យមែនតែនយើងបានច្បាប់រស់នៅលើទឹកដីអាមេរិកហ្នឹងហើយកុំឲ្យខាតបាត់បង់ប្រយោជន៍ដោយសារសំរងស៊ីដែលអត់មានខាតប្រយោជន៍ទីសោះវិចវិចរត់ព្រៃដូចនៅស្រុកខ្មែរអញ្ចឹងអាហ្នឹងសូមឲ្យថានេះមិនមែនស្អប់ទេជាខ្ញុំក៏ជាចោះប៉ុន្តែគ្រាន់ថាខ្ញុំរស់នៅស្រុកស្រួលហើយខ្ញុំមានកូនមានចៅខ្ញុំដល់ម៉ោងខ្ញុំរីថាយអីខ្ញុំអត់មានប្រាក់រស់នៅទេខ្ញុំរៀនខ្ញុំសូត្រទេខ្ញុំចប់អស់ហើយខ្លួនឯងនៅក្មេងៗនោះដែលអនាគតនៅវែងឆ្ងាយនោះហើយយើងទៅធ្វើតាមសំរងស៊ីជួយប្រយោជន៍សំរងស៊ីប្រយ័ត្នបាត់បង់ប្រយោជន៍ខ្លួនឯងខ្ញុំសូមថាតែប៉ុណ្្នឹងទេដោយសេចក្តីស្រឡាញ់ដោយសេចក្តីគោរពត្រាំត្រូវបងឯងនិយាយត្រឹមពិតចឹងមែនពួកហ្នឹងគិតថាអាងណាបងដូចខ្ញុំនិយាយអាងប៉ុនស្រុកអាមេរិកមែនទេកុំឲ្យគិតបងឯងមើលស្រុកអាមេរិកនយោបាយផ្លាស់ប្ដូរ flexible ណាយល់ flexible ខ្លាំងណាស់នយោបាយស្រុកអាមេរិកម្ដងមិត្តម្ដងទៅត្រូវម្ដងមិត្តម្ដងទៅត្រូវយល់ពួកហ្នឹងត្រូវដឹងហើយបាទពួកនឹងត្រូវដឹងថានយោបាយសុខអាមេរិកមិនឲ្យឧទាហរណ៍ខ្ញុំមួយដែរល្អចិត្តត្រាស់បាទល្អបងអូនឲ្យបងដឹងយើងមើលតែឃើញអាមេរិកមួយវៀតណាមគេនេះច្បាំងគ្នាហែកហូរគ្នារត់វិចប្រវិចគេនេះបាទពួកបាក់ភ្លឹបតើអាមេរិកអាចទៅជាមិត្តភក្តិស្និទ្ធស្នាលយ៉ាងស្និទ្ធស្នាលបំផុតជាមួយនាយករដ្ឋមន្ត្រីខ្មែរឬមួយរាជាណាចក្រខ្មែរយើងមានគិតដល់ហ្នឹងទេយើងមើលឃើញការបត់បែនទេប៉ិនបើមិនមើលមិនឃើញទេក៏យើងស្ទាបស្ទង់តើអាមេរិកកាំងជាមួយសំឡងស៊ីយ៉ាងម៉េចហើយតើគេនិយាយទេតើគេគាំពៀទេហើយយើងយល់សពម៉េចឥឡូវដល់គេឈប់និយាយពីសំឡងស៊ីហើយស្រាប់សំឡងស៊ីចាក់គេថាអាមេរិកកាំងនឹងឆ្លោះមួយខ្មែរប្រយ័ត្នឲ្យមែនទេអាហ្នឹងឯងបងអូនឯងឲ្យបងកន្លែងនឹងមួយឲ្យមានឱកាសរឹតតែឱកាសល្អដើម្បីពន្យល់គាត់ថាតើនយោបាយអាមេរិកនឹងយើងមើលឃើញមកគេទេពីសត្រូវវៀតណាមសោះទៅជាមិត្តរបស់វៀតណាមយ៉ាងខ្លាំងគេគិតប្រយោជន៍របស់គេឥឡូវប្រយោជន៍រាល់ថ្ងៃនេះដូចខ្ញុំបាននិយាយអញ្ចឹងមិនមែនទៅរុញចិនចេញពីស្រុកខ្មែរដោយយកបេសែងកងដឿទៅរុញទេគឺយើងរុញដោយ diplomacy ដោយកិច្ចការទូតហើយកិច្ចការទូតនឹងដាច់ខាត
ខ្ញុំជឿហើយជឿទៀតមិនមែនអាមេរិកកាំងចាត់ទុកខ្មែរជាកុម្មុយនីសជាសត្រូវស្លាប់រស់ដោយសំរងស៊ីថាទេអាហ្នឹងហើយបានឲ្យបងប្អូនយើងគិតគិតតែមែនតែនចិត្តត្រាបាឲ្យទឧទាហរណ៍ខ្ញុំមួយកន្លែងហ្នឹងល្អណាស់បាអទឺតំណាក់តំណងរវាងសហរដ្ឋអាមេរិកហើយនឹងវៀតណាមយើងមើលទៅដឹងហើយតើគេដោះដូររបៀបម៉េចប្រយ័ត្នហើយហើយសពួកំនឹស៊ងីអត់យល់ច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រទេសអាមេរិកហ្ចនឹច្បងាប់រដ្ឋធម្មនុញ្ញនៃប្រទេសអាមេរិកគឺថាយើងមានសិទ្ធិសេរីភាពនៅក្នុងការនិយាយស្តីហើយយើងឃើញពួកនិយាយថាម៉េចពួកនឹងគាត់ថាឮថាអូយើងមានសិទ្ធិនៅក្នុងការនិយាយស្តីពួកនឹងនិយាយជេរប្រចោហើយពួកនឹងគេថាសិទ្ធិផងយើងចង់ជេរអាណាក៏បានខុសសិទ្ធិនៅក្នុងការនិយាយស្តីគឺវាមានចំណុចរបស់វាយើងនិយាយដោយត្រង់យើងនិយាយការពិតយើងមានសិទ្ធិនិយាយប៉ុន្តែបើយើងនិយាយភូតកុហកគេអត់ការពារយើងទេនិយាយដើម្បីហិង្សាបង្កើតបញ្ហាឲ្យមានការឈ្លោះគ្នាគេអត់ការពារដូចតង់ស៊ីអញ្ចឹងមកអុចអាលខ្មែរនៅក្នុងប្រទេសអាមេរិកនេះដើម្បីឲ្យមានហិង្សាដើម្បីឲ្យថា fighting word ឲ្យមានមនុស្សឈ្លោះគ្នាតាមពាក្យសម្ដី fighting word ឲ្យមានការគំរាមកំហែងគ្នាហើយឃើញកូនចៅសំស៊ីគឺគំរាមកំហែងពួកយើងដែរទៅគំរាមកំហែងពួកហ្នឹងទេយើងអត់មានទេអត់មានគំរាមកំហែងពួកហ្នឹងក៏ថាដូចនេះអាហ្នឹងមិនមែនជាសិទ្ធិសេរីភាពនៅក្នុងការនិយាយស្តីហើយរដ្ឋធម្មនុញ្ញមាត្រាទី1អត់ការពារទេអាចារ្យនិយាយចឹងអាខ្ញុំឧទាហរណ៍មួយទៀតសិទ្ធិសេរីភាពនៅក្នុងការសរសេរបោះពុម្ពណាយើងអាចសរសេរបោះពុម្ពប៉ុន្តែបើបោះពុម្ពខុសអត់មានសិទ្ធិសេរីគេអត់ការពារឧទាហរណ៍បោះពុម្ពដូចខ្លែងខ្លាយយកមកចាយហ្នឹងហើយឧទាហរណ៍អានឹងច្បាប់អត់ការពាររដ្ឋធម្មនុញ្ញអត់ការពារដូច្នេះអ្វីទាំងអស់សត្វតែមានចំណុចកំណត់វាបាទចំណុចលើកលែងតែគេមិនអាចការពារបានដូច្នេះអាការនិយាយស្តីជេរបចោលៀបពណ៌គ្មានការពុតបង្កើតចំនួនអត់អាលអានឹងអត់មានសិទ្ធិសេរីភាពអញ្ចឹងបានថាកូនចៅសំស៊ីអត់ដឹងច្បាប់ច្បាស់លាស់ហើយតែនិយាយមកសិទ្ធិរបស់យើងចង់ធ្វើអីក៏បានជេរបចោអានឹងហើយបានថាអានឹងដែលនាំរឿងដល់ខ្លួនឯងបាទហើយគេថាសិទ្ធិផកខ្ញុំស្លៀកពាក់ខោអាវតាហ៊ាន freedom of expression មិនចឹងទេអូដល់មានប្រាទី1ណាគេថាខ្ញុំមានសិទ្ធិស្លៀកពាក់ខោអាវតាហ៊ានប៉ះអ្នកឯងស្លៀកពាក់ខោអាវតាហ៊ានរបៀបជាម៉ូដយ៉ាបាទរបៀបជាម៉ូដឬក៏របៀបជាចង់ទៅប្រយុទ្ធធ្វើសង្គ្រាមជាមួយអ្នកដទៃហ្នឹងហើយសម្ដីចង់ទៅហៅគេបាញ់គ្នាឬក៏យ៉ាងណាបាទតើលក្ខណៈហ្នឹងមិនមែនជាសិទ្ធិសេរីភាពក្នុងការបញ្ចេញសម្លៀកបំពាក់ឬកម៉ូតទេណាចា freedom of expression អត់ទេអានេះគេអត់ការពារត្រឹមត្រូវបាទហ្នឹងហើយឥឡូវមើលបងប្អូនបងគាត់សេះស្អីណាបាទមិនឲ្យជូនពរទៅឪពុករបស់ចត្រាឯងលោកពូរាំងស៊ីសាងអំពើដល់ស្រុកខ្មែរតើប្រជាជនខ្មែរមានកំហឹងយ៉ាងណាបើគាត់សាងអំពើតិចតួចលើខ្មែរនៅអាមេរិកមានកំហឹងយ៉ាងនេះគាត់ចង់និយាយថាដែលធ្វើទុកបុកម្នេញនៅស្រុកយើងសោកស្រួលប៉ុណ្ណឹងយើងបានប៉ុណ្ណឹងយើងខឹងហ្មងគ្នានៅស្រុកខ្មែរហ្នឹងនឹងខឹងគាត់ខ្ញុំដែរកាលដែលខ្ញុំគ្រប់ត្រូលនិយាយឡាយខ្ញុំគ្រប់ត្រូលគាត់មករយៈខ្ញុំមិនសូវចាប់អារម្មណ៍អញ្ចឹងទេបន្តដល់ពូនអ្នកនៅក្នុងស្រុកខ្មែរតែងតែនិយាយថាសំស៊ីតអុចអាលទៅកើតបញ្ហាឲ្យស្រុកខ្មែរមិនអញ្ចឹងដល់ឥឡូវធ្លាក់មកលើអាទឹកដីខ្លួនឯងទៅបានថាអូមែនសំស៊ីអុចខាលមនុស្សអុចអាលមែនហ្មងដល់មកធ្លាក់ចង់ដកសេចក្ដីយើងអានឹងចាំច្បាស់ហ្មងគឺថាមនុស្សនេះអុចអាលហើយយើងបងឯងគាត់ថាយើងគ្រាន់តែបញ្ចេញមតិទស្សនៈនៅក្នុងទស្សនៈនយោបាយរបស់យើងតែប៉ុណ្្នឹងយើងមានតែចង់ទៅកំតិចទៅរំលាយសង្គ្រោះជាតិណាមិនទេគាត់បញ្ចេញទស្សនៈបាទមើលគាត់តែលែងដែលអត់មានសមត្ថភាពជាអ្នកដឹកនាំមកដល់ថ្ងៃនឹងហើយនឹងខ្ញុំឲ្យកឹមសខាតែមួយនៅជាប់ដៃហ្នឹងរូបដាក់ក្រោយខ្នងរហូតណាអុយដៃក៏យល់គេអត់កូនចៅគាត់កូនចៅខាងលោកកំសុខាកូនចៅលោកសំរងស៊ីជាបចោគ្នាមកដល់រងថ្ងៃហ្នឹងតើមានស្អីដែលទៅពយល់ប្រាប់គេថាខ្លួនឯងជាមេហើយគាត់ហ្នឹងជាមេថាខ្ញុំមកកំសុខាជាមួយរួចចុះឥឡូវអ្នកដែលគាត់ឲ្យឌីប្លូមអ្នកដែលឲ្យគាត់ឲ្យអីហ្នឹងសិតតែជាកូនចៅលោកកំសុខាហើយអត់មានដែលលើសូពយល់លុយមួយម៉ាត់អញ្ចឹងហើយ
ហើយនៅតែទៀមទាខ្ញុំឲ្យកឹមសុខាទីមួយឲ្យលឺសូអ្នកដែលខាងក្នុងនោះអ្នកដែលខាងកឹមសុខាហ្នឹងគេថាគេដាច់ខាតមិនធ្វើជាមួយគាត់អីអញ្ចឹងទៅឥឡូវឲ្យភ្លើងទៀនហើយសិទ្ធិមនុស្សហ្នឹងដឹងមិនចូលគ្នាអត់អីយ៉ាងម៉េចឲ្យចាំថាចាំថាអីគណៈបកសង្គ្រោះជាតិនឹងរស់ឡើងមកវិញគេដាក់ឡាយឡុងអលែងទីស្នាក់ការហើយហើយអ្នកណាខ្លះអន្តរជាតិណាខ្លះចេញមកគាំពៀបែបកពុលមុខខ្លាំងពេកមកប្តឹងចិត្រាឯងនៅនេះទៅខ្ញុំអត់ទាន់បែរអត់ទាន់មានឈ្មោះនិយាយចឹងអីឮសូរវត្តខ្ញុំដែរទៅអត់អីទេខ្ញុំបានជជែកជាមួយ FBI ហើយហើយប្រយ័ត្នកុំកុំមកបាយប្រយ័ត្នប្រយ័ត្នប៉ូលីសអស់កកខ្ញុំប្រាប់ចេះមុនណាហើយខ្ញុំអត់មាន FBI ទេមានតែតំណាងរាស្ត្រតែប៉ុណ្្នឹងយើងទៅតាក់ទៅល្អល្អបងឯងថាចាំមើលដល់ចប់អាសិញវិញទៅសួរគេហៅទៅខាងអូហ្វីសគេទេតែបងយើងសួរប៉ុនយ៉ាងតិចយើងបានដឹងរឿងដែរបាទគាត់ថាមិនហ្នឹងហើយគាត់ថាមានមតិបងប្អូនមួយចំនួនដែលខ្ញុំឃើញគេថាសាមគ្គីជីករណ្ដៅកប់ខ្លួនហើយខ្ញុំគិតចាំត្រូវអត់ខុសជីករណ្ដៅកប់ខ្លួនហើយបាទអានយោបាយគាត់ដូចខ្ញុំនិយាយគឺនយោបាយបំផ្លាញខ្លួនឯងរំលាយសង្គ្រោះជាតិខ្ញុំនិយាយយូរណាស់យើងមើលតាំងពីដើមមកសាមគ្គីធ្វើនយោបាយបំផ្លាញសង្គ្រោះជាតិអីបងមិនមែននេះទេអើហើយបងឯងថាចោះសាមគ្គីមិនក៏មិនបដៅកូនចៅឆ្លោះគ្នាចោតគាត់ចង់បានទេគាត់ចង់បានគាត់ចង់ឲ្យកូនចៅគាត់ជេរខាងលោកកឹមសុខាព្រោះគាត់ចង់ដណ្ដើមអំណាចពីលោកកឹមសុខាមកវិញគាត់ចង់បានអញ្ចឹងបងឲ្យគិតមើលមើលបើគាត់មិនចង់ឲ្យបានអញ្ចឹងរឿងអីគាត់បដឲ្យពួកនឹងជេរប្រចោគាត់របៀបថាលាក់ពុតហ្នឹងហ្នឹងហើយនៅលាក់ពុតគេថាមនុស្សលាក់ពុតគាត់ពុតហ្នឹងយើងសាមគ្គីកឹមសុខាមនុស្សជាមួយគ្នាប៉ុន្តែកូនចៅចាស់ជេរខាងកឹមសុខាទៅហ្នឹងហើយបដឲ្យជេរទៅហ្នឹងហើយកន្លែងនេះមួយទៀតដូចគាត់ឥឡូវវាធ្លាយមកដល់ច្បាប់ច្បាប់ហ្នឹងគាត់ចូលចិត្តច្បាប់ ICC អីទៅសូណាចិត្តរៃលុយយកទៅប្តឹងផងឃើញទេអូធ្វើអីក៏ដោយគ្មានធ្វើអីដែលកើតសោះគាត់អត់ដែលតុលាការណាថាពួកគាត់ត្រូវទេបាត់គណៈបកសង្គ្រោះជាតិរបស់គាត់ហ្នឹងដែរយល់សពដែរខំឲ្យតាំងពីគ្រប់បែបគ្រប់យ៉ាង ICC International Courtcriminal court ណា ICC ណាអត់មានធ្វើអីកើតឈ្នះអថាអត់មានអង្គការសហជីវជាតិមាន ASEAN មានអឺរ៉ុបណាយូរ៉ុប EBA GSP អមេរិកអត់មានធ្វើអីកើតឥឡូវថាតុលាការអ្នកចេះច្បាប់អ្នកចេះអីហ្នឹងគឺថាចង់ឲ្យបងប្អូននៅជាមួយលោកសាន់ណាងស៊ីហ្នឹងថាស្អីដែលគាត់បង្ហាញកំឡាចិត្តបងប្អូនថាគាត់ចេះច្បាប់ណាស់មានអ្នកច្បាប់មានអ្នកមេធាវីឥឡូវចូលដល់មេធាវីទៀតណាមេធាវី ICC មានតិចណាស់ហ្នឹងប្រមាណ10000ដែលយកលុយប្រមូលទៅហ្នឹងនឹងលុយហ្នឹងព្រោះលួចយកទៅដើរលេងវ៉ាកង់វ៉ាអីហ្នឹង vacation គាត់ហ្នឹងគេច្រឡៃថាអរដងតាឲ្យទៅប្រមូលបានចេញផុតទៅ vacation ហ្នឹងហ្នឹងគឺបងប្អូនមួយចំនួនគាត់និយាយបងគាត់ថាសំស៊ីបង្កើតរឿងដើម្បីប្រមូលសារសម្បត្តិទៀតខ្ញុំជឿគាត់ថាគាត់ចង់បដិងគេបង្ក្រាបគេអញ្ចឹងពួកអ្នកគ្រប់គ្រងពួកជាតិមួយចំនួនដែលគាត់ស្អប់ពួកយើងហ្នឹងតែគាត់មិនពេញចិត្តពួកយើងថាអូសំស៊ីបដិងពួកហ្នឹងឲ្យយើងប្រមូលជួយធ្វើពួកហ្នឹងឲ្យវាអស់សេចក្តីម្ដងយើងបានចាញ់បោកតំរងស៊ីទៀតហើយហើយយើងយកឧទាហរណ៍មួយទៀតឥឡូវនេះឧទាហរណ៍មួយទៀតដែលថាគាត់ធ្លាប់ទៅប្តឹងហ្នឹងហើយ ICC ដឹងជួលអ្នកណាខ្លះអ្នកខ្លះឥឡូវមកដល់ជួលមេធាវីស្រុកអាមេរិកទៀតហើយហើយបងប្អូនប្រមូលលុយទៅឲ្យគាត់ទៀតហើយហើយថាហ្នឹងហើយរឿងលុយទៀតហ្នឹងណាប៉ុន្តែគាត់ដែរឈ្នះនៅកន្លែងណាទេតាំងពីណាពីណាមកដែរឈ្នះទេហើយ5ឆ្នាំអីវិជ្ជាប្រវិជ្ជាគាត់ទៅចូលដើរកាត់តាមឡើងព្រំដែនខ្មែរហ្នឹងចូលមកចូលផងហើយទៅតែចូលទៅថាឲ្យចេះធ្វើអំបកគេអត់ទេចង់ទម្លាក់គេអើអេស៊ីននឹងសិតតែមនុស្សអំណាចដាច់ការមលាយចោលដូរឈ្មោះថ្មីឲ្យគេស្អែកគេទៅប្រជុំអីនយោបាយរដ្ឋមន្ត្រីខ្មែរហ្នឹងហើយរាជាណាចក្រហ្នឹងធ្វើប្រធានទៀតឆ្នាំក្រោយឥឡូវហ្នឹងធ្វើប្រធានអឺរ៉ុបអាស៊ីហើយថាមានតាំងពីប្រធានប្តីបារាំងនេះទៅចូលរួមចំណែកអេធំប៉ុណ្ណាទៅអញ្ចឹងបានយ៉ាងបានថាអូមួយថ្ងៃនោះយើងនាំគ្នានិយាយថាស្អីថាគេបង្កើតថាគេប្រជុំធ្វើអីគ្រីស្នាគាត់ថាឡើងពួកនឹងគេបញ្ចេញមកគេថាគេវាយគេ offensive ណាគេធ្វើយើងដឹងថាអូអ្នកនៅជុំវិញលោកសំលោកហ៊ុនសែននឹងរត់មកពួកគេហើយថាលោកហ៊ុនសែននឹង
โดยท่าฟิลมีนมนุษย์ตัวนี้รำอัดใส่ละอ้อได้กอดประพงไพ่ให้อ่านหนังไปโจแต่ครั้งโดนการประชุมรูมลูกบโด่านในกอดเจ้าแต่ลุยสดับซ้อให้ประกาศได้ถ้าโอ้หดเหมายืงไงหดเหมายืงไงเสียพอดอยืงเจงเมาส์ยืงก็ลูกเจงมองยีแต่มอมหรือมอมในครั้งรูมครั้งรูมยืงมือขึ้นมาได้จะตราเองจังประกาศยังเฮียงพองคางจะตัดสักเนี่ยยูบิจะตัดสักเป็ดแต่มือละมือกอดมีนภาษาไม่กายวิกาก่อนระเบียบไม่สำใดสำใดก่อนระเบียบไม่ให้ให้อะไรนึกเตี้ยระดับเตี้ยก่อนนะเฮียถ้าก่อนประดังให้ก่อนหนึ่งเต็มมันเต็มประชุมในสมโพธิในสเปนกับบงจ้ามให้บ่าตาอัตจะระก่อนระเบียบไม่กายวิกาก่อนระเบียบไม่เงี่ยเตสูเกสูไอระเบียบไม่สมเอาเมื่อเนี่ยยื่นเตสูตูดอเมริกันนั่งเมื่อยื่นนั่งเบื่อจะถือมวยเนี่ยไม่ไอ้เนี่ยรัฐมนตรีก่อนปีใบเนี่ยไอ้ยังเมื่อเตยตามมีการพัดไพ่ตาโดยบุสามนางสีหนึ่งทาแมนออดหึงครองยูมยังไงเหมือนเต้นเตยคือก่อนเอาดังทาลูกสามนางสีโทรหดหายเธอไอ้ได้ที่เนี้ยหึงดับประดังนั้นประดังตีได้ประดังแลต้ีวได้ยังบำบัดแล้วยังยัยไปเรื่องฉบับระเวียงโอก้อเคนนั่งลงทุนแต่อ่ายัยในกรามฉบับให้เมียนกระทาเกยยัยถ้ากำเอายังเจ้าตาในยัยเมียนกาเปิดแล้วยังยัยเมียนโกนเจ้าสามสีกิโจลมาออกหลอกปั้นอันนั้นเรื่องปั้นก่อนยังมือเรื่องฉบับแล้วก่อนไปเจ้าเอาเกยดังทาตาเมนเหมือนเมนสามสีประดังไอ้ลูกฮุนเซนมันได้เลยประดังตำเละประดังตำเละประดังจันประดังจันนะปั้นอบอลลูกฮุนเซนประดังไว้จอดดังจเอนดี่ยในแผงอ่ะเนี่ยพี่เอาซองในมูเทียดมตอนจอบอ่ะว่าอะไรซามซีประดังอะไรยังเกิดซามซีประดังตลาการนิวยอร์กปีลูกคนแสนตีพอดลูกคนแสนเมียนมาตะเลียนะซามซีเนี่ยตำเลียครัวไอ้นะอฮ่าะตลาการนิวยอร์กบอกประดังนะนบั่อกนไปงระดังลูกคนแสนนตลาการนิวยอร์กประดังปีเรื่องไอ้เรื่องประดักการประดักไอ้สามนาทีตีมพอดจังเตอร์สกมายจังเตอร์เธอไอ้ดัมจอจาสมตลำูแกหลคะนสายตาเลยสมดายไอ้เข้มโจลเตอร์ไอ้เข้มสับจัดตำเลียอาการในนั้นเท้าบมพอดโอ้ยถ้าไออดสมดิถ้าออดสมออดใบสมไหมไอ้เสียบตาคันสมานเนี่ยไปเจนยากระดาษหนึ่งเจนเมาส่วนใหญ่ครูนไอ้เนี่ยสมเอาตำเลไปียรอีาการจในีนั้นอ๋อเนี่ยสมเอาดียูรอมไตรขมายออดตัวเอาเนาะถ้ากอดขมิ้นเถอกายึดด้วยทรมยีมาซะนั่นแต่สมโจตัวกี่อันญาติเอาโดยท่าริเชียแปรริเชียมุบน้ามาให้นิยูรอนไทรสันมาริแปรริเชียลูกสกจัดตัวสกอลท่าเลือกเลยตุ๊บให้กอดท่ากอดขมิ้นเตอขมิ้นกอดเตอฮุตเตอโออะไรในอาเซียนนาโนเตียนนอบ้ตาามแปรริเชียกอดขมิ้นกับนิดไอจังสมเอาลูกนิยูรอนไทรสมัยท่าลูกสกจัดเพื่อไงน้องท่าบนหัวปุกเอาลูกปีละปุกลูกจอัักนนั้ทนัโดนยนะการในเลือกที่พี่บอกโดยการในเลือกที่พี่บอกสามสีสมโตปีดอกอ๋สมอโตอ๋ปอีนดาอฬกิปีโอเคปาดว่าเรื่องมวยในนิวยอร์กนั้นโดยปีอ๋อกอ่๋ออนนั่นนะมาใส่มือกินนะประดังโลกคนใต้ในนิวยอร์กอ๋อไอ้คนสามสีเธอรัฐบาลมาตรวจเจนกลางประเทศปีดอกมันยังนตั่้องนบอนกั่วน่านว่าโยนโดยจังเตอจังโจลระวิงอ่าเตอสมถ้าเราเขียนสมสนมุได้ยอเขียนสมอโจลปันจอจากเนี่ยถ้าเขียนนั่งตำเละกันในนนูยอกเช่าอ๋อยังบางเขียนบางเขียนเป็นยัยทาซามเสียปันดังโลกคนแซนเรื่องไอ้เมื่อมันได้แล้วชอนะอะไรนบ่ะอะไรมาเนี่ไอย้ปันดังโลกคนแซนเรื่องไอ้เฟซบุ๊กอะไรฟาร์มเนาะมาใหญ่ประมูลเลยตามเปิดประมูลเลยไปยี่จนยอดจ่ายขมิ้นปันดังเตะผูกกระหอกก่อนปรับเกทายืงปันดังนะเปียบเท้าแล้วเขียนกระปงปันดังปันได้เคยไอ้กระตาดักมาเอาเนี่ยความโตเคยเปียบันดังเนี่ยแต่เคยอยู่ไอ้กระทาธรรมดาแต่ยังมีปันดังมีดักกันนัมเบอร์ดักกันนัมเบอร์นั่งเลขดาวตลาการเอาเยอะไปกระดาษมาแจกทายืงทางดักสนมเรื่องปันดังแต่อันนี้ก็มีฉบับว่ามีดักกันนัมเบอร์แตว่่าเว้ดักกันยนัมเบอร์แต่ยังดักเปียบันดังไอ้ตลาการเราจะเอาเลขกะเลในยนั่งเอาเยอะนั่นไงเก็บนปั่ันดไงตาวเค่าไอ้นจัิม้งเบอรเบ์อนร์ะนะไอ้ยังเตอร์นะมจีะเอาเคดักนักมัเนบอรน์ัมเบอร์โอเคดักกันนัมเบอร์ดักมาดอกโอกเคันนำเมื่อนั้งอ่านเลขได้เก็บเอาขนมกันในประดังดองเอาเยอะอ่านเลขประจำเคนั้นก็นะดอกนกันั่นนำเบอร์ซโัอมเคพูดถ้าตาซัมซีได้ยกดอกกันนมีำเนบอะร์นั้งบอกพายกีทาขย่มซัมซีบานประดังคนแสนปีเรื่องไลฟ์ฟาร์มไม่ได้อดเลยโดยฉะนั้นซัมซีอดเมียนประดังได้ก่อนยัยแผลบโอเคให้ผมโมลุยแผลบ
ประชาชนเนี่ยควบคุมนั่งดังถ้ายืนดังอ่ะจะทำยังไงต้องมีดังใส่อ่ะแล้วการในนั่งดองหน่อยอ่ะพวกรู้ไหมรู้ซ้ำรังสีมันได้ดังตั้งใจเนี่ยไอ้อะไรตีได้อะไรไหมตีได้ปดังมาดองนะคือถ้าบ่มันจังก็เถอะตำเละเจ้าหรือก็มันบานปดังปรับเกิดถ้าปดังมาตาตลาการในประเทศกัมพูชาถ้าปดังจอบปดังชอบห้องอันนั้นไงเอ้ยจังมันตาอันไอ้เด็กก็ดูยืนยิงมือคริสนามซะมันยังตามเชิงคอยทั้งปนยืนก็นะหยิบจอมได้นั้นเอาปนมันตื่นปนงอ่ายเมียนบองโอนนะบองโอนก็ปรับถ้าบาสันเมียนปัญหาอีกนั่งโจรวมเฮ้โอย้นั่งนั่งไงคืนเจอนักนุ่งอะคอมเมนต์ยืนเนาะมือนึงบนุ่างงเฟทซีบุ๊กนั่งก็โจรวมเฮ้ยก็นั่งนเัม่ีงยไนงมีกาโจมาเตียดวน่ัา่งยไังงเต๋อทำเมียนปัญหาอีกยังโจรวมเมียนทำกาพวกกน็ั่กงรไะงดยาุ่งษคืมนือจต้ัะดมาสิกลางอย่ายุ่งคืนคอมเมนต์จ้ะนะบอมโอนกยรัะงดาบษอตกาอ๋อไอ้ตัวยืนยังอันเป็นเพยเต๋อเจอันเป็นนยัื่งงอไังนนั่งไงอนั่่างไงอันนี้อาจจะบัดนาโจลสังเกตอายังดอกสังเกตโดยตายเชิงในยีกอมตรรัฐบาลทำไมวิอัดเมียนวิอัดเมียนนตัี่งอไงาจจะได้ความซียกมาเปล่านั่นคือมันเมนเชื่อฉบับตีอันนั้นมันเมนเชื่อฉบับคือเชียนั่งไงเวเวอร์ยังอาท่กาาลงตอ่าะคือเชียอากระดาษดักแถวเกิดดัแอกปพลสิเค่งชันโจลส่งโจลแสอ่งปพเชลิเคตนชะันมาแกงแถวแอปพลิเคชัน it's not a law it's just application ว่า it's not ทีa เอา law หรือมันเอา that's it กเินเีป่็ยนเคอริาสตุกมันนเะอาไปยังเฉลยเต้ายังเวียเข้าขนงอาการแกวทาเข้าขนงอาศักดิ์ตำเราว่าเก๋นเัข่้งาไงขนงขนงลักษณะใดเก๋อาจตัวยังเชื่อสังเชียดคือเก๋อาจเอายังโจกตัวสมรู้ยังปฏิหอเก๋สัวเลยดอกทาไว้เนี่ยไอ้ทรวบเชื่อสมาชิกปักพวกมันได้อ่ะเนี่ยไอน้ั่งทรไงวบเชื่อสมาชิกจนประดายกาอ่ะเนี่ยไอ้ทรวบเชื่อสมาชิกกรมเพรียกอดบางยังเล่าทาตามุ้ยขนงอาจจะนวนใบเนี่ยนั่งอาจจะนนั่วงนใไบงกรอบนั่งคือฮเกะมันเอาสิเชียแต่ฟังนั่งเกมันเอาโจลสิเชียทำเตมื่รอาเถอเอาะบอุปมาท่าบอกอุปมาท่าบอกอุปมาท่าเจ้บอกอุปมาท่ายืงก็เหาะเท่นะเกี่ยบอกวยืเองาก็เหตาะัเท่บ้าบอกยืงก็เหาะเท่เกดังนะบอกเกดังเมียเมียนเปวลีเจ็ดขนมเพียงเมื่อขนม statutory limitation นะ statutory yeah limitation exactly ประมาณ5 นั้น year five year five yeah มาตามเพียงมือไอ้กระซ้าเพียงทรอปโพ within that 5 year they can revoke your citizenship เพราะใน yeah อันนี้ it's not a criminal it's not a criminal it's just civil but มันงี้ได้บอกมันงี้ตัวโรคด้วยไอ้โดยเชียงบอกไอ้มาเมียนเปิลได้ยังโจมจีดนั่งยังเจียสมาชิกกลุ่มนี้อ่ะเปิลได้ยังโจมจีดจองสามสนามไว้จะตรามยาหนึจ่งังตั้งหวปัระดมมาาณจอยัู่งนหวะัดเรียนเราไอ้บอมอสำหรับเรียนสมาเปิลได้เข้มสเซโจมจีดนั่งอ่ะดาบลิเกเข้มอ่เารีฮยนะนั่งแล้วมันสกออ๋ลอฮสะามสี่มันสกอลคูณแปดพวกนั้นว่าเข้มเราเรียนนั่งแล้วไอ้เข้มสมาชิกคอมมิวนิสต์ไอ้สมาชิกชนประดากายสมาอ่าชิฮกะเพื่อแหวกทองก็ว่าบาสก็มาชินกึกฟรคีืเนนรีบาลเมียนสมาชิกฟรีเนรีกับตั้งหลายเมียนก่อนมันนึกคืนเนี่ยเอานึงโจสังเกตตั้งปียี่คงที่ไหนเนี่ยเอาดังครูในกันเนี่ยอะไรเนี่ยเนี่ยได้จำโยลุยตะจูลอยเยอะอะไรแบวบ่าก็ได้จำบะเกมีนอะไรบัดท่ามันชื่อได้สู้แต่โกนบาเฟซบุ๊กเอาบาอะไรกูเกิลเลยมือแต่ status of limitation ตามเนี่พยวกบัดท่ายืงบานไอ้ก็ได้กีตาร์เลือกปีแปมฉน้ำยีว่่สาิบห้านาทียืงปียืงโจลเทียนมันไม่มี status limitation พวกยืงโจลในเฮียจะเบาอะไรนั่นเลยกระจายทางนั่งโอ้ยประมาณชนะไม่ยองสามสิบชนะไม่หนึ่งสามสายวช่านะไม่ให้ปีว่าโจลนั่งยืงมีนออมีนเนี่ยนากลุ่มนี้หีหน้าเนี่เอายทีน่ะอท่าจนเนี่สยลังคนแซนลูกตาคนแซนหนึ่งหน้าดังวบ่้าางนั่งอันนไัอ้น้เกสัวเกสัวในไอ้ทรอบยังไงว่าเกสัวในไอ้ทรอบตัววท้่าาบองเยมซกบองเยมซกกดจักยืนยืนกระดอยเจ้าอ่ะเปนุ้งเปกดโจสังเกตนั้งนายนายนายน้าเธอไอ้มันจังโอ้ยว่าว่าท้าตัวท้าเธอแล้วการเชื่องอ่ะแล้วก็ที่ฮอตการเชื่องอ่ะแล้วจีนี่นั่งเหมือนเปโจสังเกตนั่งไงนะต่างไปอยู่หอยนวั่่งาว่าไอ้แล้วนี่ประเทศไม้เชียประเทศแดนรัฐบาลไม้สอบไงเกิดในขนงคราวสันติสัญญาที่กรุงปารีสนั่งไงเชียประเทศแดนรัฐธรรมนูญรีจีนาจักรกัมพูชีแถวอิสราเอลรัฐธรรมนูญรอบทำหน่อย
ในประเทศกรมนิฟอมรีเจียนยมรีเจียนาจะรีเจียนยมอาศัยทอมมนุษย์อย่างบองมาเต๋อเต๋อเชียงพลอยปีคือมีในท่าดักนอมโดยแปรมาสมีนแปรมาสประเดย็่นารมีเจอียรีเจียเปียรีเจียอาศัยทอมนุ้ยยังไงนั่งอาศัยทอมนุ้ยลุโซเปียจังได้เออจะบ้าล้อปนน้องไหนนึงเต๋อบ้ามมันไม่เรียกคนมันเองอปันปูต้องเรียกป่อบอกอย่างดังทากรมซองสีใจจะเรียกป่อสัตว์ก็ถ้าตั้งไปด้ามเรียกป่อโหดว่าเดโอิ้มยบอกโอนเนี่ยขย่มแจ้ตับพลิกมาเคลียร์หนึ่งรีเจียนาจะตามเจียเจสรซีี่เจียริเจนาจะริเจนาจะอาศัยทอมนุนรีเจเจียนยมอาศัยทอมมนุษย์หรือก็อย่างไม่ขย่มแบบพลิกเปลี่ยนหนึ่งว่าสมรบีอกเโจอนนนา้องปจระะเทศตามเจียช่วยปราบห้องมาโอเคโอ้มาไงเนาะบอกโอนยังขยมทรมเย่มันจะตายเนี่ยขยมหาทาสัตธิสัญญาสันติเพียบกอดเอาอยู่บอลตาอ่านนั่งเกมเป็นไทยสันติสัญญาสันติเพียบให้กิจพรมเปรียงสันติเพียบยมสมอคุณเบิกกาเปิดโบเปมาไว้เธอแมนpeace agreement นั่นนะบ้าขยมเชิญเผอเปียสันติสัญญาสันติเพียบยืมยมไปเผอเข้าไปอย่างนั้นนะกอดเอาอยู่บอลมาเธอโอนนั่งเกหาท้าสันติจะที่จะกิจพรมเปรียงที่พวก peace agreement ให้เบอร์ไปยังกันเนาะบ้าเออโอเคการโปร่งเปรียงการโปร่งเปรียงในที่กรองปารีสนามปอนบุรุษกับการโปร่งเปรียงอิสกรีมันการโปร่งเปรียงสันติสัญญาเหมือนสันหนึ่ตงิคสืัอญเนญี่ายกดดังกดท่าเขาอ๋อได้ขยมอาสาเผอเพื่อสันติสัญญาสันติเพียบกดท่ามันเกมมันให้สันติสัญญาสันติเพียบให้กิจพรมเปรียงสันติเพียบในปารีสไงมาไปใบตุลานั้นกิจบ้พารมตรเปำตรรีายงสันติเพียบกิจพรมเปบรี้ยางสันติเพียบอันนั้นก็ทำเธอเกี่ยงเธอการพูดเธอแม่บุญในครั้งนั้นเรียน peace agreement โดยทับพรมเปรียงอย่างนั้นนะให้แผบ้างอะโกโดยเปนั้นเวชบาหมองโดยท่าอะโกนั้นเวกิจพรมเปรียงไงอบ้ัานงมีคืออย่างพวกพี่อะไรเนี่ยสันติสัญญานั้นเวเตอร์เจียทริตี้โดยทับจะบังคันนี้ก็เธอทรีตี้ชุบจะบังนะชุบจะบทังรอันนั้ีนก็เพยอาร์ตรพีสำตทารีวตาี้ยสันติสัญญาหนึ่งร้อยออกก้นกอดกอดจุยยืงยังได้กันนะยืงสัเนผติอสัญมญัานทใีส่่รปอากงกาปาไม้นี่พลิกกเอ็าให้การปีดามก็เชื่อมตลอดเยอะเวียมันเต้าเต้ตามเปิด peace agreement เต้ากันสนััญ่นไญงาพรมเปรียงกันนั่นไงสันกิจตพริมทเปี่รีกรยองงปสัานรติีสสัญญาดิกรองปารีเอายืงบ้าขยมเปอร์เขาขยมหาสันติสัญญาสันติสัญญาสันติสัญญาต่อฉบังคณีกีศกจะชุบจะบังคณีบังคณีบังคณีมองกับพวกบังคณีนะเฮ้ยเฮ้ยบรรทาส่งยืงปนักเกประกาศเปลี่ยนนั่งยืงเหมือนตายุ่มบังคณีมุดไมค์คอมได้คนตายกีทากีเจเจคณีกีดัชมูเวชตมเต๋อกีทากันพรมเปลี่ยงปารีในทางไอทีมาไปใบตุลาน้อยสมอคุณยมสบ่งาตะกูลเข้าเปิดเปี่ยสันติสัญญายมบาดิฉันยามือเตอร์แมนสันติสัญญานั้นที่อังเวแกหาทริตีทริตีทริบตาีทไตรเตแบบแบบนั้นไตรเตบาไตทรเตรัฐบาลขมายสับไงระบบออกบไปรเถีอะจีนิยมมาสไลอาทศอัมยมทนุำษไยม์รีจีนเิอยอมมาสไลทอมเนอุนอออยกังก้ยนังยังโดยเดี๋ยวเถอะคเอำยงกเดมี๋นยวุษเยถ์อเรายังจงการเผอไปรีจีนิยมอาศัยทอมนุนรีจีนิยมมาสไลทอมนุนโอเคบาทอออกอกคกุณ้นบาทเรียนรอทางไงอยากให้หนูได้เรียนมาเกี่ยเรียนฉบจัรบิงนี้เลยเกี่ยวยังเรียนจ้าละจะตายอะซามือจริงเหี้ยมดังเหืองเฉินยังเหี้ยมนะบาปเอยกตาขมยมเพื่อยนงเอก็ตามเชียงโจวจัดประยุทธ์ขนมเปาฉบับโอกาเควเชียงกาวเโชอียงนั้นจะเล่นยังเธอยังเธออะไรนี่นึกไปเฉินมวยลอยเยอลอยเอเฉินบกเนี่ยบกไอ้นึงลานบกตเนี่ยอนนั้นยยัังได้เชียงโจวจัดจัฉงไงบับตามที่เชียงเราเรียนอ๋อยังดูมีออปชันนั่นไงมาปานเขียมเราเรียนเขียมโจจะฉบับจองเตรียนเมธีวีปนปุกเขียมกอดมันเอาเขียมเตรียนอ๋เอขียมโจจะประยุทธ์ก็ยตังามมีเบยึดเราฉจับบับเชไิว้ญเขียมพวกเขียมมันจองเอาที่ระบบสอันก็เยอะเยอะนะขยมมยาึดตามท้องต่อมีก้ามันบางเหรอเมื่อบางเหรอเมื่อบางนะบางแต่ทางกูเกิลนั่นไอ้บางแต่ทางมันนั่นนั่นพอตอนจันทร์พวกเขียมเอาเตรียนไปจะเตรียนตามเปิดว่าเขียมเรียนเมธีวีมาเตะสามสีคือเธอบาดเจ็บโจมตบริมบาลนะบอกเขียมเมธีวีไว้เนี่ยเขียมเลี้ยงเขียมตีตองไม่ได้บอกเมธีวีเขียมดังฉบับเจ้าเชียงนี้เขียมเลยีู้ยงสรอบ
ចូលទៅពីព្រោះបើតាមអាលែងចូលចិត្តតែនិយាយណាចូលចិត្តនិយាយអញ្ចឹងធ្វើមេធាវីត្រូវប៉ុន្តែកុំកុំត្អូញលោកឪពុកឲ្យធ្វើអីទៅតាមហ្នឹងថាស្អប់អត់បាសទេយើងអត់ complain ទេមកដល់ឥឡូវហ្នឹងមានប្រពន្ធមានកូនហើយមានធ្វើអញ្ចឹងសុខសប្បាយអញ្ចឹងជីចុះបាទប៉ុន្តែអខ្ីញុំចូលចិត្តខាងច្បាប់ដោយសារអីដោយសារនឹខ្ងញុំដូចបងឯងថាខ្ញុំអត់ចូលចិត្តគេអានិយាយបំពានលើខ្លួនអីចឹងណាហ្នឹងបើឡថងាខំមេឡងធាវីវិញបើសិនថាខ្ញុំមើលឡជីងវិតបើពួកអនឹងប្រមាថខ្ញុំជាមេធាវីខ្ញុំលាំងសំស៊ីធ្វើអ្មិចហ่អត់าឲ្យស្គាល់ដីសកអាមេរិកបានតែចូលប្តឹងចូលប្តឹងហ្មងហ្នឹងតែនិយាយទៅអូខេវិញមេអត់មានកុហកទេប៉ុន្តែគ្រូគាត់ហ្នឹធង្វើចូលសកអាមេរិកហ่าបង្កើតជាជ្រួលច្របល់ធ្វើឲ្យខ្មែរយើងស្អប់គ្នាឈ្លោះគ្នាណាសកអាមេរិកគេនយោបាយលទ្ធិប្រជាធិបតេយ្យគេមិនបញ្ជូនឲ្យប្រជាជនឈ្លោះគ្នាទេឥឡូវយើងឧទាហរណ៍ចេះបងឯងយើងឃើញក្នុងភ្នែកពាក្យថ្មីថ្មីសូម្បីលោកត្រាំ He's my idol ខ្ញុំចូលចិត្តលោកត្រាំបងឯងដឹងណាក៏ប៉ុន្តែគាត់ថាអ្នកគ្រប់គ្រងលោកត្រាំងើបបាតុសរាយប៉ុណ្ណឹងធ្វើឲ្យសហរដ្ឋអាមេរិកគេពួយបារម្ភខ្លាចលោកប្រជាជនអាមេរិកនោះវាបែកចេញជាពីរវាមានរដ្ឋប្រហារណហើយវាមានការទីវល់វល់សង្គ្រាមស៊ីវិលណាអព្រោះខាងត្រាំនោះក៏ច្រើនខាងលោក Biden នោះក៏ច្រើនឃើញរហូតដល់ខាងអ្នកគ្រប់គ្រងលោកត្រាំនោះបុកចូលទៅខាងកាពីតូលហ្នឹងណាបាទ Capital បាទនៅនៅ US Capital ថ្ងៃ6មករាហ្នឹងបាទរដ្ឋបាទរដ្ឋធានីនៃសហរដ្ឋអាមេរិក Capital ណាបាទបុកចូលទៅតំណឹងឃើញទេគាត់ដល់ប៉ុណ្្នឹងបងឲ្យឃើញទេថ្ងៃគាត់ដល់ប៉ុណ្្នឹងលោកត្រាំនេះលោកត្រាំអាចមានទោសគេចង់ទម្លាក់គាត់ហើយបើគេទម្លាក់គាត់បានបងឲ្យដឹងវិញទម្លាក់បានត្រូវមានទោសជាប់គុកប៉ុន្តែទម្លាក់ទៅតែទម្លាក់អត់បានមានន័យថាគាត់អត់ខុសអត់បានទម្លាក់ចុងកាលហ្នឹងព្រឹទ្ធសភានៅភាគច្រើនគាត់ហើយគេយកបាទពីភាគ3ហ្នឹងមិនទម្លាក់បាទហ្នឹងវាអញ្ចឹងច្បាប់នៅលើព្រឹទ្ធសភាមិនមែនច្បាប់ព្រោះព្រឹទ្ធសភាអីអីហ្នឹងគឺណាស់មេច្បាប់បងឲ្យដឹងហើយហ្នឹងមេច្បាប់ដូច្នេះអាចកោច្បាប់វាកើតមកពីតំណាងរាស្ត្រហើយនឹងព្រឹទ្ធសភាហ្នឹងហើយការហ្នឹងផាសនៅតំណាងរាស្ត្រប៉ុន្តែតែកនៅព្រឹទ្ធសភាហ្នឹងហើយជាអត់ស្គាល់ពីព្រឹទ្ធសភាខាងការហ្នឹងនៅបោះតាទុំទៀតទោះថាមិនតាទុំ 100% ក៏ដោយព្រោះ2ភាគ3ប្របាអរណាមិនងាយរោទេប្របាអរដែរអឺយើងនិយាយកន្លែងតែហ្នឹងបន្តិចហេតុអីមិនគេមិនចង់ទម្លាក់លុបត្រាំហើយដើម្បីពីភាគ3ពួកគេគិតពីផលប្រយោជន៍សកអាមេរិកមិនចង់ឲ្យតែបើសិនគេទម្លាក់លោកត្រាំគេគិតថាប្រជាជនអាមេរិកយ៉ាដូច្នេះគេគិតសកអ្នកដឹកនាំយើងនៅនេះគេគិតប្រយោជន៍ជាតិជាធំដោយសារមនុស្សម្នាក់តើយើងឲ្យប្រជាជនឆ្លោះគ្នាច្បាំងគ្នាអត់អញ្ចឹងបានយើងនិយាយមកវិញថាប្រទេសលទ្ធិប្រជាធិបតេយ្យមេដឹកនាំគេអត់ចង់ឲ្យធ្វើនយោបាយអត់ចង់ឲ្យប្រជាជនឆ្លោះគ្នាទេគេឆ្លោះថាអ្នកធំធំប៉ុន្តែគេមិនចង់ឲ្យប្រជាជនឯងខាងនោះឯងឡើងមកឯងខាងនេះឡើងមកច្បាំងនេះអត់ទេសំរងស៊ីគាត់ធ្វើនយោបាយគាត់ជន់ដីស្រុកអាមេរិកយើងគាត់ឲ្យចាក់ចុចឲ្យខ្មែរយើងឆ្លោះគ្នាឲ្យគណៈបកសង្គ្រោះជាតិឆ្លោះជាមួយគណៈបកប្រជាជននៅក្នុងស្រុកអាមេរិកចាក់ចុចបាទដូច្នេះអានេះមិនមែនជានយោបាយដែលមាននៅប្រទេសអាមេរិកប្រទេសអាមេរិកគេអត់ឲ្យប្រជាជនបះបោងើបឆ្លោះគ្នាអញ្ចឹងទេណាបាទហើយងាកមកផ្លិចគិតមួយដែរដោយថាយើងទាំងគ្រឹស្នាទាំងយើងអីម្សិលមិញយើងនិយាយគ្នាយើងថាយើងចាំដើរតាមក្រោយដល់ពេលរាំងយើងមិនប្រដឹងគាត់មុនទេឲ្យគាត់ប្រដឹងមុនពូវាល្អដែរវាស្រួលដែរពូស្រុកនេះបើយើងប្រដឹងខ្ញុំធ្លាប់ដឹងមួយថាយើងអាចប្រដឹងបោកទៅវិញឃើញទេគេប្រដឹងយើងហើយយើងយកអាប្រដឹងហ្នឹងប្រដឹងបោកទៅវិញណាប្រដឹងបោកទៅវិញម្ល៉េះមើលដែរមានបាទអាកម៉ាសានេះបងគ្រីស្ទីណានេះដែលគាត់នៅក្បែរខ្ញុំគាត់ថាបើសិនថារស់សំស៊ីប៉ណ្ដឹងកូនគាត់មេធាវីគាត់ចាំតែជួយហ្នឹងគាត់ស្ម័គ្រចិត្តណានៅក្នុងអាខមមិនរបស់យើងនិយាយមិនសិនមិញហ្នឹងមានអ្នកច្បាប់ពី3ដែរណាគាត់និយាយល្អៗទេគេគាត់មើលទៅអត់មានសូវជាថាកាន់ជើងគណៈបកនយោបាយអីខ្លាំងខ្លាផងគាត់គ្រាន់ថាគាត់ស្ដាប់ទៅយើងដូចត្អូញត្អែទៅគាត់អាណិតយើងដែរដូចតែយើងវាគាត់ជាអ្នកមេធាវីគាត់ស្ដាប់ទៅយើងវាត្រូវជ្រើនជាងគាត់ស្ដាប់ហើយបាទគាត់ដឹងគាត់ថាណែគាត់ចាំជួយមិនមិនណាគាត់ធ្វើជ្រើនណាអត់អីទេឥឡូវបងទេសនាកូនប្រសាគាត់ស្បែកសមេធាវីបាទបាទឥឡូវគាត់នៅក្បែរខ្ញុំគាត់ថាតាហ៊ានសំស៊ីប៉ណ្ដឹងកូន
គាយត់ើងប្តឹថងាបកទៅវិញយើងចាំបបាច់ាប្ទតឹងមុនទេប្តឹងបកទៅវិញទេហើយប្តឹងបកទៅវិញទេហើយអានឹងយើងដឹងសន្ទុះប្រជាជនយើងយ៉ាងម៉េចនៅទីនេះ counter counter អីគេហៅ counter ពួកប្តឹងខោនទៅស៊ូខោនទៅស៊ូ counter sue អានឹងយ៉ា counter sue យើងធ្វើនឹងទៅវិញអានឹអងានឹប្តងឹងអទៅមខ្ញុំចង់បាននិយាយដូចមកវិញអ្នកកាន់ជើងលោកសំនាងស៊ីនឹងប្រយ័ត្នប្រយែងប្រយ័ត្នបាទប្រយោជន៍ខ្លួនឯងខ្លួនឯងបខាទ្លួនខ្លះហ្នឹងមិនទាន់បានជាសញ្ជាតិអាមេរិកកាំងទេទើបមកនៅទីទួចហើយសន្យាជាមួយអីគេខ្លះដែលបាទជាជនភៀសខ្លួននយោបាយហ្នឹងមិនមែនបាគេទមកឲ្យមើលតែស្រុកសៀមទៅគេមានអំណាចចាប់អ្នកហ្នឹងយកទៅឲ្យស្រុកខ្មែរវិញណោះហើយតបើាស្រុកទអាមេរិកកាំងវាដូចតែគ្នាទេក៏មកទៅលេងយឺមកដល់នេះហើយចង់ទៅធ្វើសកម្មភាពដើម្បីទម្លាក់ដែលស្រុកយើងដែលរត់មកធ្វើធ្វើស្ងាត់ទៅចង់ធ្វើអីទៅបើថាស្រុកនឹងវាច្បាស់ជាដូចកាអាលម៉ង់ហ្មងរត់ទៅណារត់ទៅកតបនៅណាបោកមកវិញវាយមកស្រុកនេះមិនមែនស្រុកខ្មែរមិនមែនដូចអាលម៉ង់មិនមែនដូចស្អីទេម្ល៉េះហើយអ្នកឯងរត់ចេញមកថារស់នៅជាមួយគេមិនកើតគេឲ្យកន្លែងនៅហើយគេឲ្យជា status ជាជនភៀសខ្លួនហើយហើយសន្យាមួយខ្លះមើលឡើងវិញមើលឡើងវិញព្រោះអ្នកដែលគេបានចូលសញ្ជាតិហើយសេចក្តីសន្យាដែលរាំងស៊ីយកមកចង់រោរឿងហ្នឹងយើងវាហួសមកហើយទោះមិនក៏ដោយប៉ះពាល់នឹងវាតិចតួចណាប៉ុន្តែអ្នកដែលនៅកំពុងទំបានសិទ្ធិរស់នៅស្រុកគេហ្នឹងតែយើងសន្យាខ្លះបោកមកវិញអត់ទាន់ទៅបាត់ទេយកមកមើលមកបឹមបឹមបឹមគេថាអញ្ចឹងបឹមថាគេឲ្យសិទ្ធិរស់នៅស្រុកគេប៉ុន្តែគេមិនដែលវាអ៊ីឡូស៊ីអញ្ចឹងបានសៀមគេសុខមានច្បាប់នាំអ្នកនឹងយកទៅឲ្យស្រុកខ្មែរវិញហ្នឹងរួចគុំច្រឡំមិនខ្ញុំឲ្យឧទាហរណ៍ហើយពេលខ្ញុំចូលមកអត់មាន UNHCR ហ្នឹងទៅប្រាប់សៀមថាត្រូវធ្វើអញ្ចេះធ្វើអញ្ចេះធ្វើអញ្ចេះទេខ្ញុំបីកូនមកសៀមបិទហ្វ្រង់ទៀណាអត់ទៅដោះគោបៅស្លាប់ក៏គាត់អត់ខ្វល់ដែរពីព្រោះគាត់នយោបាយគាត់នៅពេលហ្នឹងគាត់បិទព្រំដែនហើយបិទជំរំខាងឯដាងពេញហោហៀអត់មានទទួលបានទៀតទេម្ល៉េះហើយអត់មាន UNHCR ហ្នឹងអាហ្នឹងគេហៅថាកន្លែងអូនកូមីសារីយ៉ាដេរីហ្វូជេជាប្រាំងណាកន្លែងអ្នកលេង United Nation ខាងអ្នកជនភៀសខ្លួនហ្នឹងណាអត់មានទីប្រកបជាបានទេរួចពួកអ្នកអស់ហ្នឹងមកហ្នឹងនៅក្នុងក្របខ័ណ្ឌ UNHCR ហ្នឹងហើយសិតតែ United Nation ច្បាប់ប្រលែងភៀសខ្លួនហ្នឹងណារួចក្នុងភៀសខ្លួនគេឲ្យយើងសន្យាមួយគេអញ្ចឹងមិនសៀមមានច្បាប់ចាប់អ្នកអស់ហ្នឹងទៅឲ្យហ៊ុនសែនវិញទេប្រជាអាមេរិកចាប់អ្នកអស់ហ្នឹងទៅឲ្យនោះវិញមើលឃើញអាហ្នឹងហើយដែលខ្ញុំនិយាយហ្នឹងបងតើពួកអ្នកស្រែកហ្នឹងតើតម្លៃខ្លួនឯងហ្នឹងស្មើនឹងតម្លៃតំណែងតំណងត្រឹប្មរទេសត្រូវជាមួយខ្មែរអត់ត្រឹមបត្រាូវទឥឡូវឧបមាចេះឥឡូវខ្ញុំនិយាយបន្តិចចុះឲ្យពួកនឹងយល់ស្រុកខ្មែរសពថ្ងៃក៏សហរដ្ឋអាមេរិកទៅស្រាវជ្រាវយើងដឹងហើយប្រទេសយើងនៅទីនេះទៅស្រាវជ្រាវទៅហ៊ានអាមេរិកដែលបាត់ខ្លួននៅស្រុកខ្មែរណាស់ណាអរងឆ្អឹងតាហ៊ានឥឡូវកំពុងមានតំណែងតំណងតាក់ទងជាមួយរដ្ឋាភិបាលខ្មែរសូមឲ្យជួយរោគឆ្អឹងតាហ៊ានអាមេរិកកាំងដែលស្លាប់នៅលើទឹកដីខ្មែរអាមេរិកកាំងឲ្យតម្លែងតាហ៊ានអញ្ចឹងគឺថារាប់ឆ្នាំមកហើយនៅហើយសួរថាបើឧបមារដ្ឋាភិបាលខ្មែរខឹងណាឧទាហរណ៍ណាថាឥឡូវលោកឯងជួយធ្វើអន្តរាគមន៍ពួកនោះអាប្រមាណអ្នកនោះវាស្រែកជេរខ្ញុំខឹងខ្ញុំប្រមាថឥឡូវបើចង់ឲ្យរដ្ឋាភិបាលអាមេរិកចូលមករោគឆ្អឹងចង់ឲ្យខ្ញុំជួយរោគឆ្អឹងទៅហ៊ានអាមេរិកហ្នឹងសូមឲ្យធ្វើអន្តរាគមន៍ពួកនោះធ្វើដោះដូរធ្វើឲ្យខ្ញុំនឹកឃើញមានតម្ងន់ជាងអ្នកណាមកឲ្យគិតមើលល្អគុណធ្វើឲ្យខ្ញុំនឹកឃើញកន្លែងមួយនាយករដ្ឋមន្ត្រីខ្មែរធ្លាប់មានប្រសាសន៍កន្លែងហ្នឹងគាត់ថាអាមេរិកចាប់ដើមខឹងគាត់ខឹងរាជាណាចក្រខ្មែរថាគាត់នៅពេលមួយនោះកាលនោះថាអាមេរិកត្រូវឲ្យខ្មែរសុខចិត្តទទួលយកបងប្អូនយើងដែលមានជាប់ក្មេងៗនៅឡងប៊ីចអេហ្នឹងណាជាប់ទោះគឺថាមកបានហើយគាត់មានតែរៀនការទេហើយដល់ទៅវាធ្វើមានទោះមានអីទៅជក់អីស្អីចឹងទៅជាប់ណាដល់ចេញពីទីឃុំឃាំងមកគេបញ្ជូនទៅស្រុកខ្មែរហើយពួកអាមេរិកគេធ្វើចឹងមកដល់ថ្ងៃហ្នឹងនៅតែមានច្បាប់ហ្នឹងចឹងហើយនាយករដ្ឋមន្ត្រីបានឲ្យដឹងថានៅពេលមួយគាត់ថាគាត់ដូចថាអត់ចង់ធ្វើចឹងតទៀតទេហើយសំស៊ីការខ្ញុំក៏ធប់លឺដែរការខ្ញុំនៅស្រុកប្រាំងគាត់ធ្វើគាត់ខឹងអាមេរិកណាថាដូចថាអឺធ្វើទោះពីរដងធ្វើទោះកូនខ្មែរយើងនឹងពីរដងគ្នាអត់ស្គាល់ស្រុកខ្មែរផងខ្លះមកកើតនៅជំរំខៅដាងអីចឹងណាហើយដល់ហើយអត់ទំបានមាន green card អីហើយធ្វើខុសដល់ធ្វើខុសចូលពន្ធនាគារអាមេរិកគេសុំគេថាឲ្យតើខ្មែរសុខចិត្តទទួលបានឥឡូវមកដល់ថ្ងៃហ្នឹងនៅមានច្បាប់ហ្នឹងយើងបញ្ជូនអ្នកទោសហ្នឹងចេញពីគុកមកអត់ឲ្យមានច្បាប់នៅស្រុកអាមេរិកទេ
บกโดยบกกรีนการ์ดนั่งเจ้าจังนะจูนปันตัวต่อขมายสกัดให้ขมายมาตู้ตัวสกัดสกัดเอาอยู่เอาเยอะทับปีนมุ้ยเสียบในยุโรปใช้บ้านยี่ในน้องก้อนยี่จมห้องกันนั่งยี่ดึกน้องประชุมจมห้องโดยปีสัมพูดได้ยังนะก็ท่าเราปีน้องก้อนก็ท่าเฮ้ยถือบาปคณีลังปีดอมคณีจวบกุกดังไฮคณีออสกอลไอ้ไฮไฮเราเจนบิกุกเมาส์เอาเจนยี่ขมายยี่พ้องให้เยอะตัวเอาจบกุกเนื้อเอาเอาจนเนื้อสกหมายเอาชีวิตบอกคณีนั่งเตอร์ใส่ได้ในไอ้ไม่กลมมือถ้ากอดชุบตัวตู้ทามือกลางคังเราคังตึ้งก็ทายคังยังบุเราจบล้างจบล้างดอกปีมือก็ทากอดชุบโหเมาเฮียนอะไม่กลางนั่งไงไม่เจ๊โดยดูดอกคณีนะดอกคณียังตึ้งบ่าผู้อื่นเมาอย่างไม่กลางนั่งจังอ่ะต่อไม่กลางรวมรวมยืงได้ผีผู้อะไม่กลางเกออบานนี่เมาเกมันเนี่ยนั่งก็ตามหัวไอ้เคยเนี่ยอ่ะเลยยีเช่พวกเนี่ยเลยยีโดยทาทำไมกับปุ้งเมียนได้ทำดำใบเอาสูงอยู่เมืองอเมริกาจะบับนั่งเป็นหนึ่งจวบมาต่อเลยนั่งไปทำทำไมได้ทั่วตุกตุกดักโยตะวิ่งดักโยตะเอาเจงไปกุกหายนั่งโยตะเอาหนึ่งศอกไม้เฉินนะหัวผอยเนี้ยเนาะมาต่อเลยสูงมาสูตาคันสบานได้ยิ่งพร้อมลิโซยีนั่งนะอ๋อยิ่งช่องยีเนี่ยได้จมูกลูกสามนางซีเนี่ยได้มาต่อสมทาเจียจนเพียครูนะหายใจจะมาถือเขาตาจับตกตะครูนเขาเทได้โจรวมอย่างไรอย่างมวยสามทางสี่ให้จังรุมลุ่มริจินาจะไอ้ติ๊กแต่ริจินาจะบ่ยังคือเมียนกระโปรงเพียงจมูกสะรอมริกโยเนี่ยตุได้เนี่ยไอ้โจขนงนู้ให้โยตัวเป็นดีท่าจับตกท่านเนี่ยนั่งโดยเจียเนี่ยตัวให้ในขนงในสกัดจังในขนงท่าเอาขมายก็สกัดตือโหจังขมเอาอเมริกันนั่งกินเมียนตัวเป็นยังไงจังมาท่าดิโคลมาซีหรือมีคุกอะไรจังบ่าดิโคลมาซีนั่งอ่ะ GSPA นั่นสั่นจังเกจะเจคนี้มีเต้มีมาวินวินนั่งอ่ะนั่งคือนักแสดงนั่งอ่ะนะให้ตาเนี่ยได้เธอทุกบกมันนิ่งขมายแล้วปีมุนมาท่านี่รีเจนจะอัดเธอทุกบกมันนิ่งยังกดจมห่อปนนั่งไงจีก็เสียใจเต้เนี่ยอ่ะแล้วนี่เวียดนอมถนัดสามรังสีมาเธอทุกบกมันนิ่งยืงได้ก่อนท่ายืงก่อนเต้าทำมันก่อนเต้ายืงมีนมนุษย์เจตนาล้ออย่างมือรีเจนจะคืนกดล้อยังท่าล้อคืนกดก็ยังท่าก็ไอ้สามนังซีโดยจะตายเงี้ยน้อยบานยีให้ยีเจ็ดมันสั่นมันมือจังพิซซ่าอังกฤษพ้องดำไปมันเจ้าท้ายืงมันเหมียนกันนะปะนาตียืงคืนจกไม้ยืงคอนโทรลลูกน้องปีนาได้ลูกคืนอ๋อปีนาเถื่อก็ยังท่าอ้อยลูกเราให้อันนี้เจียสันดานเจ็ดมุ้ยได้ยืงจ้องอ้อยประเทศนึงบานล้อได้นะอ๋อให้ดอกไม้จมุ้ยอเมริกันประหยัดเกทูเจียดิปโลมาซีชเนี่ยตะวินตะมาสกจัตโรจังขมาจะเอาอเมริกันให้ดอกหน้าซ้ำรังซีเอาเนี่ยได้ครูนไอจมีนจะมาปรุในสกอเมริกนี่ซอสไรจังตึมเละสกไม้วิ่งตาขมาอาจส่งท่าลูกอเมริกันจุยมือยมพ่อนะโดยเสียมยักเนี่ยไม่ก็เอาตึกดีเนี่ยได้จังรุมลุ่มยมเนื้อเมื่อช่วยจัดแกงกันตาขมาส่งมือมวยเสียมเกทัวครูนเก็บไปผูกเกะขละเกะครูนต้องรอดทางบาขมาเนี่ยส่งโดยเฉพาะโอเคเนาะโดยเฉพาะบารอดทาวิบาสมัยไอ้สมที่ไทยก็ไอ้สมบริโดยคือโดยคือไอ้สมตกรางพวกเวชีฟอร์เรนเตอร์อาเฟียตำเนี้ยตำโดนคือจะมาป้อมราชีโดยจะคืนนี้ตาอเมริกันไทยบ่าท่าบุตรสมจังเถิดมีนเพย์ปีพูยืนเลยมีนนักโนดงยมยีลังไว้ยืนท่ายืนเหงาจังขมายอเมริกันก็ชี้ประชาชนบ้าอเมริกันเนี่ยยืนสกัดโยขมายได้ใจมีกุกเมาเตยส่งยืนเถียดคือเนี่ยยังเธอสมรู้กันกาได้อเมริกันจังบ้านเฉยเลยเราจังขมายเอาโยเนี่ยตัวได้เนี่ยไอ้เงาจังไอ้เนยส่งเนี่ยไอ้เอาโยนวลสกยมติดหายยมสมโดยสกเสียมจังเนี่ยนั่งเตยจังก่อตัวไวยมเนี่ยนาครั้งมันต้องออกเหตุเนี่ยมีมือบุกคลังเพชรมาโยมาโยเอาโยมาฟองมือให้เนี่ยได้กอมเถอะลูกซ้ำนางสีประหยัดดอกกระก้ออะไรนึกเนี่ยดิจิณาจักรนี่ยุรอมไตรบานอ่อยดังท่าในขนมปีสมพูดเปลี่ยนลูกมันยีดาวบองพระโอนยืงเชียเนี่ยกอมเถอะลูกซ้ำนางสีนี่ลูกก่อนเลยยีตาแฮขูดไปเอซ้ำนางสีไอ้ยมไหมไอ้นานะติดฟูไอ้นาจังโดสังเจตกีเจนอะไรนี่รอดมันไตรบอกก่อนปีใบเนี่ยไอ้ไอ้นาไอ้ตูดอเมริกันนั่งสู้ตูดอเมริกันเมื่อก่อนเงี้ยได้ยังสู้ตูดอเมริกันนั่งเมื่อท่าเธอจังทำเธออ๋อลูกนั่งเธอเสียใจจังนะอาจท่าลูกดอกก็คลังเหม็นแดนดูกอดสมเตียมเนี้ยสมเตียมเมื่อไอ้ก็คลังเมื่อจังปีใบเนี้ยนั่งไอ้ก็จังกับจังสำลับมาจังเธอใส่นะดักเดี๋ยวเต้ยเสียมปะไก่ไม่มาอะไรเมื่อตีหอนมุ้ยประหยัดเวลาอะไรนั่นเอาจำเป็นประหยัดสกอเมริกายังเธอโยนแจกบอกสกอเมริกาเชียประเทศมุ้ยดาวเชียประเทศมุ้ยกับรูดาวประเทศดัตเตอร์เทียบ
สหรัฐอเมริกสหรัฐอเมริกคือรักษาคุมรู้นะรักษากันยุ่งบ่เรื่องไตรบ่ตั้งจนเชียดไอ้เธอเข้าอืบ่อฮมึีนที่ประดังอ่อนมีนกาปีจนเชียดครูนไอ้เนี่ยบ่อุปมาประเทศที่ประดังให้อืจอนเชียดยืนนั่งอ่ะผมอดืัองนั้นสหรัฐอเมริกเธอเข้าไม่นำเรื่องอดไอ้กาปีบาลเนี่ยเธอจะเธอตามวินัยตามใบเชียดคุมรู้เอาเกี่ยวกับรบมือบหยุุดปยผาาเสมพันติดคือมันอยู่แต่ดักกบบ้าลอมาตยืีนบฮนอเนาะจนยาสุดหนังเกยนจั่นนยไงาเสพจอืนอเชียดมาอเมริกานั่นไงอเมริกากาเปียให้ดำไม่บากาเปียชนยาเสพอืมวิเคเรราะห์เกย์มันกรบเวโคเกย์ชุมประเทศอเมริกันเป็นการหายืงตะเปียเกตาประเทศยังฤทธิ์ที่เยอะใต้ประเทศยังมีสัจจท่อคนทอื่ออฮึไอ้อืดออฮึลาโอนเจ้ายืงอือเธฮอึเขาไอ้เกย์ประดังเมาส์ยืงเวลอืกันมเชิงอันนั้นเธอไอ้เกย์กึศทายยืงจะมนุษย์อย่างไหมมนีอ่งใหโ้ปทางรคัฐนอไดเม้ริกามีเกย์เนีท่ั่ยวรายการจบมองโดโปยสในายกระทรวงสามัญซีมันตอนเราหยุดยาเสพติดปนแต่แต่เจงมาคลั่งกันนะคลั่งเมย์ยังนอมเตอร์เอารุนโจกันนะคลั่งเปียกเขาอายแต่เฮียไหนไปหยาดแต่ดอกกระไรนั่งก็ตัวเหม็นแต่ยังมายมเหยียดทางไว้ยังไว้ยมยมเพย์อยู่นู่นก็ได้ก็เพย์อยู่บัวจะนู่นยังอะไรดอกขยมมาเกิดจอกเกิดล้างยมเพย์อยู่นู่นก็ได้ผมมีหยุดยาเสพติดเอาอยู่ที่ห้องให้เนี่ยให้เสี้ยนเนื้อจับเข้ามาได้จังเทือตุกบ่มนิ่งตรงยืนเตอร์ได้ให้เนี่ยแต่อายเต้ประหยัดเหม็นแต่ขยมด้วยขยมท้ายังจะตราคือสนารู้เรียนเมียนจีวไทยให้เรียนจบเรียนไอ้เอาให้ขยมไอ้นี่ดอกเปรีไทยเอาให้อัดไออัดเมียนกาปิดไทยจ้ะเป็นครูไอ้ในขมิ้งให้นั่นอนาคตในเวงง่ายให้มาเธอตามหางซีได้อายเอาบัดพอประโยชน์เมียนตุกเมียนตุกโดยสารโลกนั่งคือเมียนไอ้ย่อมยนยาเสร็จนั่งให้สอกเสียมนะยังบ่าเธอตขุีก้บยมมนีส้มมาากประกาศเจ็บหัวเมียนทางเนี่ยความตรงสงครุจิ้นชมเคยโจรมาบาทเอาก็ยดัังงมันปจะอปนระยชืังให้เธอประชังไอ้ลึกตามระเบียบทลายโลตามเพียบสมามรมฤทธิประชาธิปไตยตามฉบับสกปรกขี้ยมบอา่อนทเมียนประชังให้เธอตักยมบหัาวทยืงเนี่ยฤทธิประชาธิปไตยปนับบาสันมาตะโกกระกายจองเธอบาปยอัืงอจะขมาไม่กังพันมาปมใบปมบักสังคมขมายโดยเฉพาะยังอดเป็นจัดยังอดความโตรยังแต่ไฟอืใบมยังแต่ประโยชน์ตัวตเวรงมใจขยมสกจัดแต่ตัวครูนทมหะโดยสัตว์ปีหนะจ้ะสัตว์ชแกกลมรุ่นชแกเอาตัวเราคอยค้ำชแกแต่รุดสกจัดแต่ขยมสลังยมโจจัดเหมือนจังเอาขมายให้ขมายลูกนี่ติปนตายนี่อำเภอระบอกเมย์ระบอกบองพระองค์อะไรขยมนั่งแต่หอบบองพระองค์นั่งแต่บองพระองค์ยังได้ผีผู้ก็สนับเมย์ก็ปิดโดยเมย์ศาสนาจังโดยมีศาสนาจามได้รุนยืงเอาเอาต่อไปกดมันได้เอาพูนกอดตีก็แต่เจเนี่ยมีศาสนามันได้สลับตีกินยีละอนะโกนขมุยเอาต่อไปเตอสลับเตอตุตุพงได้จึงอ๋อลิงเนี่ยไอ้ลายเตทานสู้ปันแต่อันเนี่ยได้ยีนึงเวียได้แต่เอาพูนเวียตีอ๋อตีโดยสามังสีจังให้มลอยอันนี้ขยมยีในขนมจะได้จะล้างมองพ่อได้มองคุยมือยืงอ่ะจะตรายมือคืนกับมันนั่งทำเมียนผูกกอดได้เราจะได้จะล้างเราจะได้กรุบหายท้าสามรังสีเธอเอายืงใบบักนี้หายเธอเอายืงอาจบัดพองประยาวทมนะเกิดกระปี่ยืงตรมตรงตรมตรงเอาไว้ได้สามสีเธอสาทไงจึงกระทาอันมันประโยชน์แบบไม่เลยอือฮึมาผู้กวาดเธอประเชษนโยบายกวาดประเชษทุกอ้อยขมายยังมีกำลังอืโอมติฮอท่าบอกกวาดเธอบานสำราญกวาดชนะนะเนตี่ายกำลุงขมายนั่งขมายจับอดสำอับอขืมมายระเวียงขมายจับอดยังสาวสัวระปันนั่งอัอนเืราบมอกเธอบานโจกใจเม่นท่าตายกำลุงขมายยังนั่งจับอดยัองัดสจลอับเลยอัดจอบเลยดำใบเธอดอกสายปัญหาชเนี่ยอืเบมาอุปมากวาดจังชเนี่ยให้เอาปัญหานั้นจอบเธอชเนี่ยดอยอังหังสาชเนี่ยดอยไกลโนอันนั้นเนี่ยจังเกมันเซาเมียนกำหังเกมันเซาจังสองสัตว์เลยเกมันเพ่คลายมาเป็นแต่เกเพ่คลายเกกาเปียกลวนเกรถโจลไปอุปมาท่าอะไรยังอุทิหอท่าสามสีกวาดชเนี่ยนั่นไงกอดชเนให้ปันกอดงูหนึ่งชเนนั้นกอดเธอโดยสาบงายังหังสาจังสองสกัดตึกล้างไตรสีเมาตึกสรออาสมาสีไตรยนะอืตึกล้างมไตรสีเมาตึกเขาสอืมามสีไตรอืมแล้วอุปมากอดชเนไปอืนูม้ดังกระดาปะจีจนเนี่ยความตรงกระดาปะจีจนเมียนกาเพยคลายโดยชเนอืมอืคือมเกอาอุปมาเกอาบ้าเบาตำแหลกกอดวิ่งหรือมวยบาสันเชียนจังเกรถโจไปนอมเนการอาวุธฉบังอยู่มวยซามซีวิ่งอัดจอบตีพวกนั่นอาการคุมนุ่มไม่ได้อัดจอบ
นึ่งไงมันยัยเต้ก็พลิกอะไรนี่มันยังทาโกนมาแปะปากของยัยลืมไปมาองยุบไปไหนนี่นะอะไรใดสมตัวไอ้ก่อนทาอะไรเนี่ยโดยทายืงอัดจังสลุกนี่ซอโดยขยมโดยจตราโดยไอ้นั้นสมนักมาเอาอันนี้ที่ให้โดยขยมบานมาถ้าสอบยืงขยมซกจัดขยมปริบเตรียมครูขยมเตอร์โดยสัตว์สัตว์เปลี่ยนนะโดยสัตว์สกายจ้ะมันนะรุนคลังยืงอะไรจังจังรุนคลังคือเอายืงต่อเจาะยืงเตอร์จิกาดยืงเงี่ยหมกค้ำเงี่ยหมกกาเปียครุ่นเคยเนี่ยยืงได้คณียืงจตราไอ้ตัวประทักทางกอดยืมดังไอ้กอดจียืงเป็นขยมเหมือนเสือลือคางจตราเองกระดอยอะไรเงี้ยคฤษณากระดอยลูกตาเหมาะเฮินกระดอยเสกจีสดีไอ้ผู้กอดไอ้ยืมเหมือนได้เธอเกินยังนี่นะนี่เสียบลอยซ่าอากับกิริยายุทธศาสตร์ทำไมบอกลูกสามนังซีนั่งได้รุ่นผู้คางกอดดอยมันดังครูนเอาเงี้ยหมกคำยืมเอายืมได้มันเจ๊คำกอดซ่าเลยรุ่นยืมเอาเจ๊จังคำก่อนปีพุทธะจะบังคณีแต่ดอลโคดแต่ดอลตุลาก้ามันสรูตีมันสรูแบบหายโดยทับปุกยมใจไอ้นั้นยืงใจมือจะบับใจไอ้กรุบกรอนหายโดยท่ามันตอนดอลเมทีวีก็ยืงดังไหนจะตราบานไหนดังท้าสลายจะบับนะโจจะบับนะตลบมือตลบดังหายดอกปียืงเมียนไก่กาดังบ่อแต่เวงจมูกเมทีวียืงเมียนสังคมจะรานนะเดี๋ยวเพื่อโรยนึงเก้าสับเก้าสับไม่เก้าสับเพิ่นบุญเพื่อโรยได้ลูกสามหลังที่เธออยากเกิดไอ้บองโอมเนี่ยมีเงี้ยอาจบัดบ้องอาจบัดบ้องนู้พอประโยชน์บอกรุ่นตัวไอ้นี่ได้ซ่ารุ่นยืงได้ยืงได้ปุ๊กย่อมปุ๊กจัดลูกจัดตราไอ้กฤษณาได้เจได้จังคำบองโอมเนี่ยก่อนนั้นยีขณีตัวว่าหาติดตัวเปียชมูนะมีเจนีลงนีไอยังนะอ่าเลยนี้มาทาตัดดอกไหลนึงขยมจ้องโยนีลงเตดักกได้ประหยัดแต่เธอจังขยมยมโรตัวเตดอกท้าเชี่ยมนุษย์ได้นัวมาเมริกันเอาเตทัวสังเครียมยืงประกาศเจ้าปรีมุ่ยในเลือดได้สสารอเมริกแต่ดังท้าโอดิ้จีนักจีบโปอรเตมุ่ยอ่อนดีั่งกินดีนังเว้ยเนี่ยคืออ่ทาำมีจุดดดาวมีจุดน้อยอยู่กรรกรรมบอเนี่ยเซ็งไปออดนะบอมาเจนีั่งยนั่นคือมีจุดน้อยอยู่กรรกรรมไปได้โควิดการล่างมีพ่อนั่ตนแาหลใะห้บนัะตรไตรบัตรทคืาองเอายกโควิดตัวจำลองปฏิจจนครองประเทศไทยนั่นเชื่แอต่คือรจื้ิอตดเอปกีอะยไรแสต่มคืไอดรื้อดอกได้กรดจิตเปียสมไดบอยัู่ตรกรดตระเวอ่นาอืบมาดเฮ้ยเนื้อเปียใบทะเลมาในยัยตายืนเมียนบอนดานยืนเมจีัยนงบอนดานสำเนียบเอาบําบัดนะบําบัดเฟซบุ๊กเนี่ยตียังจังเอาเธอปูเวียบัดยังบัดคือถ้าโดยใช้บังการทำแบบเวียตังครูนเวียเจเมเพียเมดักน้อมดักน้อมเอากําติเนี่ยตีได้มันประชาได้มันมีตัวสนะความตรปูเวียโดยใช้อามาเซียนังมวยคือถ้าบอสันเจมีนกาใครกระนำโอ้คมืุอนเกมีียปมัุญนเกหีายคงเจ็บเกพวว่กากีคงเยอะยืมเฮ้ยยืมเฟซบุ๊กใครหนึ่งยูทูบว่อายู่ไอ้นี้อัตนาบาเต้เปี่ยสบมาใดตนั่นนเฮา้ยนนีั่่งไทยว่าปุ่มแทะก้อนเมียนเหมือนเนี้ยน้องผมชอบคือยึดกันกับบัตเจกันกับบัตอ๋อเอาอันนี้ติดอันนั้นไงไคดร้ับครับ FBI สูครงับยมเอาเมียเนอมาาก็ได้เอาตัวยืนข้างล่างดาวโคตรล่างดาโอวโค้ตรดที่โอ้เอาดดอาวละดปาุ่วมมาปุ่ดมาวยืนวปุ่งมยวืงนต้องสโลต้องบรรทายซอมรังสีต่างอ่ะไปไหมบังอ้อบังอ้อบังอ้อดังครูนดำไปยกเตยพอตามพระเจ้ากรรมเกิดเคยบอกผมมาเมตีายนซอมรังสีจังเล่นตามเพลย์ฉบับโอนเะคอ่ะไม่แล้วเกสูทำไม่บาอนืเจมียซอมอืรังสีมไอจังมาปลายปวดหนึ่งเออืาอกินหนังสู้ปวดยืนถ้ไาม่สไมู่้บาไนม่ปวดยืนเนี่ยยัยริควนไวเต้รมมหาตซรอมรังสีเติมโดตยรฉะนั้นยังเลิกพอตังให้เราไม่บอาืนอยืนมันคอวืามอตรงซอมรังสีโยนั่นงไงอาเรื่องอ้อนังเยียเจียพอตังหุยวิดีโอต้องอ้อคนี่วิดีโอปุกกอดมเจาไปเช้าวิดีโอบอกยืงยังไม่นายเนี่ยอันเซิร์นเนี่ยนาเนี่ยนาเธอไอเนี่ยนะคณีกอดต่อก่อนนะคณีกอดพองกอดเจไปเช้าคณีกอดโผล่โวกกอดเฟื่องนี่โดยจะอักเคราะห์นะโอ้ยใจเมาโอ้เรื่องถมมาบองโอนแต่กม็าน้อยจะน้อยเวอัลกาง่คายะก็เแหค็่นรน้าอยคเห็นาน้อยเรื่องถมอักยังกาถ้า open a can of war มั้งนะแย่ซามซีอืมคางเนี่ยฉบับสกอบริกเมื่อเคยซามซีเจียมนุษย์หล่อเกออดเคยเจียดังเก่าเนี่ยเกเคยเจียมนุษย์หล่อเนี่ยได้ตังตัวในลิทิเจียตับไตดับใบตื้อประกวดประเจนอยู่มวยลูกฮุนแซนได้เกเจ้าทำมนุษย์ได้กะจังคางอเมริกันเกเคยดัซามซีเจียมนุษย์หล่อปั้นแต่บ่ไว้ประยุทธ์เนี่ยเราต้องตลากะนั่งบ้ากับกายอำเภอกระจรักประกอบจระบบบสามเป็นลูกเกนั่งเคยตาสามสี่อย่างไหมจะบ่าให้เราเวียงบองประโอนยืงได้ขยมไงนี่ยมปลาเปียบรูปรู
ยังเล่นใจประรูชมุกเนี่ยบ้านไหนในมุกตุลาการเมทีวียังมันจะเฮียงเมทีวีเนี่ยบองโอนกันของมันจะเฮียงต่อตัวคนนี้หายยังเมียนพอต่างต่างอ้อในกระปุ้งอย่างยังนี้นี่สะดทอตกต่างอ้อตาเนี่ยนะโปรโวกเนี่ยนะเนี่ยนะเพื่อเอาอเมริกันจองเตจะบังเตไอ้ไม่คละกาเปียดิจินาจากแม้ในขนมในใส่ในขนมตุ๊ดาวใส่กีจับใจโอเคโอ้ยยมเมียนแต่มวยเดียวเลยยีดาวิเอากะนี่มาสลมิงมันบานยีดาวบองโอนได้กันเชิงลูกสามนังซีได้ชื่อลูกสามนังซีได้ชื่อเมทีวีสามนังซีได้จำแต่โยตะลุยที่กึดมวยสันสู่นี่นี่ไอ้ตอนใดเทวีเนี่ยน่าเกิดเธอไอ้กี่โยลุยยังมุ่นสันหายตาเกี่ยทีนี้ยังชี้เนี่ยออดหายตาเมทีวีข้างขยมนี่เว้ยตายังไม่ได้ขยมจังขยมจังเจตรามุ่นนึงตัวเมทีวียังสกอลฉบับคลักคลักบัตรหายยังมีนสมัติเพียบกรุบกร้อนหนึ่งเฮียนเย้เนี่ยบะเซนจะขยมมือฉบับหนึ่งเตอผงจังยมอดเฮียนอย่างที่เจตราก็เตอเฮียนครับบัตรได้เห็นไหมអត់សូវហ៊ានមួយគេទេបើយើងយល់ថាយើងខុសដែរយើងមិនហ៊ានអញ្ចឹងអញ្ចឹងចត្រាម្សិលមិញទាំងបាននិយាយផងអីបើចង់ឲ្យសុំឲ្យលេងទូតនោះថាមើលបើថាយើងច្បាស់ជាសត្រូវរបស់អាមេរិកអីខ្ញុំលែងហ៊ានទេគេទាំងខ្ញុំបើខ្ញុំជាសត្រូវបើខ្មែរទៅជួយតាំងអាណាទៅហ៊ាននិយាយអញ្ចឹងទេបាទអញ្ចឹងបានខ្ញុំសុំស្នើថ្ងៃមិញក្នុងវីដេអូ live show ខ្ញុំបាននិយាយពីរបីដងខ្ញុំដាក់ស្នើឲ្យលោកឥឡូវថាស្នើទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនទេចុះឬក៏ស្នើទៅរដ្ឋាភិបាលខ្មែរសូមឲ្យដាក់ពាក្យសួរទូតអាមេរិកកាំងទូតយើងណាដែលនៅប្រចាំប្រទេសកម្ពុជាលោកប៉ាទីងម៉ាទីណាបាទហើយដាក់សួរឲ្យសួរសំណួរថាឥឡូវនេះខាងនោះគេចោទថាប្រទេសអាមេរិកហ្នឹងជាសត្រូវរបស់ប្រទេសកម្ពុជាធ្វើឲ្យខ្មែរមួយចំនួននៅក្នុងប្រទេសអាមេរិកហ្នឹងគាត់មានការភ័យខ្លាចគាត់លែងចង់មានទំនាក់ទំនងជាមួយរដ្ឋាភិបាលខ្មែរហើយណាអរគុណចាបងអូនថាយើងក៏ស្មោះទោះណាជំរាបទៅរាជាណាចក្រឥឡូវបានទៅអញ្ចឹងហើយបងហើយបានថាអញ្ចឹងហើយណាថាយើងចេះគិតគូរដែរយើងមិនចង់ឲ្យរាជាណាចក្រយើងធ្វើអីទៅបាត់បង់កិត្តិយសអាប់អថាចង់ថាចាញ់គេថាចេះចឹងណាឈរនៅលើស្ថានភាពរាល់ថ្ងៃនេះដែលកំពុងតែថាចប់ហើយតែធ្វើមេបោះលែងអេស៊ានហើយយុរ៉ុបតើគេទទួលស្គាល់យើងប៉ុន្មានដែលថាយើងនឹងជាប្រទេសកុំនេះនឹងគឺអត់សោះហ្មងហើយហើយឆ្នាំក្រោយយើងទៅជាប្រធានអេស៊ានទៀតមើលនៅក្នុងច្បាប់ទម្លាប់អស់នឹងហើយរដ្ឋមន្ត្រីទី3នាក់នៅក្នុងរាជាណាចក្ររដ្ឋាភិបាលខ្មែររដ្ឋាភិបាលខ្មែរធ្វើការនឹងប្រមាណឆ្នាំមកហើយទេមិនដែលឮសូររឿងយ៉ាងទេម្ល៉េះហើយដូចចត្រាសុំថាឲ្យមានពាក្យសម្ដីចេញពីអគ្គរដ្ឋទូតអាមេរិកលោក Patrick Murphy ដើម្បីឲ្យ clarify ឲ្យថាតើនឹងទី1ដោយសារខ្ញុំឲ្យចត្រាយហ៊ានធានាបើថាមានគ្រឹះស្នាទៀតក៏ធានាដែរដោយថាយើងគិតគូរឲ្យអស់ហើយយើងមិនថានឹកថាថាទៅចាញ់គេទេអន់ទេមិនអន់ទេដោយថាយើងជាអ្នកយល់ដឹងបន្តិចដែរស្មើទោះចុះណាយើងមិនជាចេះដឹងឯងជាពួកគាត់ខ្លាំងម៉ានទេប៉ុនយើងធ្វើ study នឹងដូចខ្ញុំនិយាយមិញអញ្ចឹងស្ថានភាពជាអនាគតប្រធានអេស៊ានគឺថាមើលទៅដូចគ្មានប៉ាទីមកធីនឹងឆ្លើយការឆ្លើយយើងដូចចប់រឿងនឹងហ្មងបើថាបើសិនអញ្ចឹងណាតែយើងសុំឆ្លើយហ្មងតាសួរតាស្នើទៅសួរនឹងយើងដឹងថាទូតផងយើងនឹងឆ្លើយទៅប្រទេសកម្ពុជាវិញហើយអត់មានអីពួកតើតំណែងតំណងទូតចង្វាន់ខ្លាចលោកខាងរដ្ឋាភិបាលមិនហ៊ានសួរអានេះខ្ញុំសួរដូចឬក៏មិនចង់អញ្ញាញ៉ៃវិញឆ្ងាយឬក៏មិនចង់ឲ្យតម្លៃសមស៊ីមិនខ្ញុំមិនដឹងទេណាប៉ុន្តែបើខ្ញុំវិញខ្ញុំស្នើបើខ្ញុំជារដ្ឋាភិបាលដាក់ពួកកំអយអ្នកគ្រប់គ្រងគណៈបកប្រជាជននៅសហរដ្ឋអាមេរិកនឹងមានការភ័យខ្លាចអូខេបាទអានេះយើងនិយាយត្រង់ពួកខ្ញុំមិនជាសមាជិកគណៈបកប្រជាជនទេព្រោះខ្ញុំគិតឃើញថាអ្វីដែលសំស៊ីគាត់ធ្វើសពថ្ងៃហ្នឹងធ្វើឲ្យមានការឆ្លោះគ្នាមានការបែងចែកគ្នាបាទបែងចែកគ្នាបើយើងចង់ឲ្យប្រទេសខ្មែរមានការបោះឆ្នោតត្រឹមត្រូវឲ្យមានលទ្ធិប្រជាធិបតេយ្យត្រឹមត្រូវលុះត្រាតែបកទាំងអស់ហ្នឹងអាចអង្គុយញ៉ាំបាយជាមួយគ្នាបានបាទអាចនិយាយគ្នាបានបើសិនណាបង្កើតជាសត្រូវអញ្ចឹងហើយសង្គ្រោះជាតិចង់ទៅបោះឆ្នោតបង្កើតយូរហើយបើនាំគ្នាបង្កើតសត្រូវជាមួយគណៈបកប្រជាជនចឹងយើងនិយាយត្រង់ហ្នឹងចង់ច្បាស់វាចង់អីចឹងហើយមិនចង់ទៅបោះឆ្នោតអីទុកឲ្យទៅទៀតហ្នឹងឥឡូវបើបកមកវិញដើម្បីមុនទៅមកកលាក់ទៀតខ្ញុំមានកលែងមួយត្រូវនិយាយដែរហ្នឹងដូចថាកលែងហ្នឹងដូចថាយើងតែពីរនាក់ទេអាចយើងឲ្យដូចថា
สไอ้ไอ้ได้ดิจินาจักก็เจ้าผู้บอลจะตายก็ท้าได้แก่ลูกมันเฮียนฟื้อหรือก็มันฟื้อดอยซาไอ้ไอ้ลูกก็เจ้าเป็นประธานชมพูยมมาจะตายยมจองให้มันยังนะแล้วบเบ้ิา่งลูกบ้าไหนลูกอันนั้นยมท้าบอลเซนสลายบ้านเจนมาจังมีนกระดาษสนามปีปฏิเมอร์ฟีเมาส์อันนั้นสามนาทีจบเลยจอบจบนั่นคือจอบออกให้ยืนบ้าก็สรุปเพื่อกาประต่อเตี๋ยวยืมมันก็จะยุ่งเราคลังอยู่เหมือนเดิมนะคือเนี้ยเจียระบบมุ้ยได้โดยท่าบอกปีนาปีในมอในไอ้ทีมเตรียมมาจะจับมาได้ให้อเมริกันมาถ้าตัวชายก็กอดมันจังฟือไอ้ทิศก็กอดมันจับในเทมบอกกอดได้พี่พวกชายแต่ตามฉบับเต้มาถ้าอนุญาตเอาเกดโดสังเกตอะไรมันยังโดยยืนยังเหม็นฉลายเต้เนี่ยมันจังก่อนมีแต่ครบตัวไอ้เนี่ยไอ้เธอต่อเตี๋ยวเธอเต้ปนากหลายหนึ่งมุ้ยเอาอย่างอ่อนนักมาให้ใครอัดกับจักนี่ประธาวน่เานี่ยไอ้เจียประเทศบริติประเทศทวไตได้โปรโมทอะไรเงี้ยประเทศทวไตเอาเจียกรุกคือแต่วินจะเมาเนาะเธอทัวเอากระมอยขมายขยมคนนี้ไอ้นั่งกับคนนี้ในเรือตะใดเนี่ยไอ้เนี่ยประธานในนูฟองในนีฟองที่แต่อะไรก็เนี่ยดังอย่างไม่ยังเตือนมาหน้าอะไรนั่งคือยังไอ้นะอะไรว่ปาัญหาอะไรแสกเดือดลูกแต่ลูกกินไม่ก็แต่นั่งยืนก่อนบ้านส้มจังเต้ให้ได้มูจะได้ยงจังยีนึงไอ้แต่ถ้าดูท่าปาติงเมอร์ฟีเนี่ยดังมือแต่อะไรคณะปะอะไรเงี้ยไอ้จังครูเจียดนึงให้อะไรเปลืองเตียนให้หนึ่งนิดนึงมันหนึ่งได้สองนั่งเปลืองเตียนให้หนึ่งสติมันหนุ่งนึงก่อนเอาไปบัตรแต่ชมูโบกโจคนี้บัตรแต่เมกบาลเมืองปีนึงได้หายท่าจังครูเจียดนึงไอ้ครูนายในต่างอ่อนนะมันจังโจกเนี้ยเงือบเฟือเต้คอมกอสางคลุนโชชมูบอชนาวเต้โอ้ยบัตาโจกเนี้ยเต้ผิวบุกยมในเรือกาลคิลมาเตมาติกเนี้ยคือเลี้ยงมาตามาเมินเนี้ยจะเอากับไอ้มุยไปยืมใบคนนี้แผ่มปอนนั่งบัตรกับไอ้มุยบัตรเอาเตียวตายืมของบ้านบ่มนุษย์มารวมสลายคนนี้ต้องออกคนนี้ต้องเปลืองเตียนให้โบกโจลิซามนุษย์แต่มวยด้วยกอดทากำจะคาให้รังสีแต่มวยนั้นเวลาจะดอบเมินโอติฮอได้ยังมันดังประมาณเมินเนี่ยแค่ไอ้มวยนะบาทดอบเมินยืมบานกับไอ้ดอบอัดโบกโจคนนี้ไปสะเป้าอีกบานเวลาจะเตะปีปูไปใจอุ่มเล็กเนี่ยไปใจอุ่มเล็กโอ้ยดำชัวร์บัดเตะปีนั้นอัดบานกับไอ้มวยนั่งฟ้องเลยอดโบกโจกนี่แต่บ้านครบจำนวนกันไอ้อันนั้นไม่เจอตัวไอ้ที่นาจ่าจำฮ้อไอ้ปาติงเมื่อฟีเธอมือหนังได้ถ้าเบอร์สามนาทีเจ้าตายืมปาติงเมื่อฟีหนึ่งนั่งให้ขมาเธอไอ้ไปชีพหลอดขมารงจำแต่ตัวเนี่ยนะสบายจัดอย่างไม่ไอ้ตาไอ้ที่นาจ่าจะบ่ายกอกขมาลงอย่างไม่ไอ้มืออย่างนั้นให้โอเคแล้วมันเมาไอ้ป้อนให้ว่าเรื่องจิตดาวเมาจิตปีเมาลูกผมอ่ะกูเป็รูน้จะแก้ได้มันพอมาได้ยินโอว่าเคโอเคอ่ะแล้วบ้าแต่ปนังที่สำหรับยุบนี้ก็ตายังยีนั่นไงปนังสำคัญก็ทายังเนี่ยทำไมตรอกอเมริกันยังปนังสโลว์ได้บ้างนะยังทำไมแล้วบอกไอ้ดังยวนเนี่ยยวนมาเธอบางทางในลองบิดนั่นไงยวนเวียนลือโซยอุ๋นจ้องรูปสีบางทางในลองบิดนั่นยไงุนรักใจทำไมถึงจะหายลือโซ่เอาไว้ได้สอนลองสีใหญ่ดังปุ๊กเกยใหญ่ทำไมไม่บอกเกยเท้าทำไมยังปันนึงอัดมินเคยเนี่ยนางเงือบโชว์บ่ยุนไว้หยอดบานได้สอนสีใหญ่จังยุนได้มาบางทางในที่กองลอลงองดูบิดนนะเกยะบยาังงทางลวดตำแหน่งหยอดทำไมยังที่ใจทำไมเกยลือโซ่เกยเท้าบ่ยุนไว้หยอดบานได้แต่ปันนะแต่ใหญ่พิศาลเกยเต้าเกยยีเต้าคนเนี่ยไอ้เจนเนี่ยนโยบายนั่งสกนุ่งให้มองเนี่ยยีจังรบกวนเกนี่ตัวเกมันความโตรเนี่ยไอ้กระดอยได้นะเกมันตะเธอโดยยังชมยังบอกไอ้ชมได้เต้าปรังไอ้เต้ารบกวนเตโอ้า้โจหังหกดเตะดอสิเจียดสองสี่เลยโอ้ล่ะหรือมวยยังจังเต้าสกปรังให้เต้าหกปนังปรังให้ดอสิเจียดขมายปรังน่าได้ความโตรสองสี่เลยแต่ยสังองสี่ผมอคาลเซามผมมีดอกคลามกระทาคลามดอกผมมีคลามผมเหม็นเต้นแต่มักดอกสกนี่ให้ตัวมันก็มีก็ไม่ดอกขยมหรือก็เนี่ยดอกตีก็ได้ปนะทำไมอเมริกันมันตื้อตัวยกเปลี่ยนสมัยทั้งบางยื่นจีคลายอเมริกันตัวเนี่ยว่าอะไรก่อนไอ้ที่มีนเนี่ยได้ทบกันจึงก่อนนั้นดังครูนก่อนจังเต้ตามาดองนี้กลมรูดติดตามกอดเป๊กกลมชื่อเมทีวีเป๊กยมยินได้นั้นเบียอาจพอประหยัดบอกปะพอดอกครูนไอ้ให้มือแต่สกมาเต้เนี่ยนะการจึงสามนาทีมันเต้นามอนะเห็นเด็กมน้าองกุ๊ก
บัตรบังตรอบสมบัติติกตีอ๋อไอ้สังคมได้เธอใช่ไอ้อดมีนอนาคตเต้อดมีนไอ้นาต่อเลยยีลางมาวิ่งต่อเบใช้ครั้งเด้อป่านายชนะบ้านอต่ัา้งแลต้่วอไปยตุั้คงต่นอึงตั้งจต่อุ่มบาบตามเต้าบอยยืนตามตักบายยุคประธานใทนำดยิุโคปรนีม้าซีติบบองไอ้คนี้จมไปตาไบเดนอยู่มวยไปรังชันก็เกบบองไอ้คนี้ได้ให้ยนืัน่งเตใอหร้์ตัวดตัาววตบัอวยยืนเต่าคือสหรัฐอเมริกายืนนั่นคือจังคือเอาไว้ได้สอบไงนั่นโยบายสอบไงคือจังคือแต่ประดาจำนวนประเทศกัมพูชาปัจจัยต้องเปิดจมูกนี้เตียงช่วยสนาสมอเมียนลทิพย์เจียตบใต้เสร็จมนุษย์ลางงวยปวัินปนัญหอัานนี้แต่คือซเรื่้องำใซหญ่ีมวยเนี่ยประยุกต์บออัดซ้ำซีประยุกต์ที่เสร็จมนุษย์ลทิพย์เจียตบใต้นั่นมีปัญหานะทุ่มต้องมีในอาจอบกบจอบกบโดยสาพวกเนี่ยเชื่อตามซ้ำซีแต่บอกอสามสีเตอร์อะเรื่องสกมายังยังดังดาหาบนเปรียดเป็นนั่นไงฟลุกตะฟลุกไดโรคซีจำเมื่อเขียมจำเรียบบองปนเขียมจังบานเมียนบองปนคลักเขียมจังตีนกัดโจลมาโดยปนดำหยกมึงยังเขียมกัดจังโจลมาปนกัดดาวน์โหลดแอปพลิเคชันนั้นเว็บเมียนปัญหาอินสตอลตัวเว็บอัดดากัดเชียนเนี่ยชอบชื่อสามสีไอโรดดาวจอบกบอ๋อ่าแล้อวบาทโหดาวจอบกุกอ่าแล้วกวาดอดมีนชื่อซามังซีที่กวาดเจนปีกุกมาให้กวาดประตูตัวสนะกวาดก็ถ้าประตูตัวสนะเซิงได้เจ็บเปล่ามวยหล่อนะโอเคประตูตัวสนะระเบียบเซิงให้เอาไว้กวาดเฟือแล้วเวก็ถ้าระเบียบประธานที่ควรดำเนินสถาปนาช่วยชมเชยเนี่ยดำเนินรูปต่างออกเนี่ยนะบาทเจียเจียงเจียเจียงเธอตามซามังซีไปยุคจบยุคล้างจอบกุกเจนมาอ่าเลียให้บาทเลียจอบกุกซามังซีจะช่วยบอกบอกได้เคยสั่งซีช่วยเอาอย่าแจ้งพี่กุ๊กมาวิ่งได้สั่งซีช่วยอ่ะนั่อน่านมันเลยว่าเฮ้ยยังไงเข้มจังตีนก่อนมาเอาดำไปก็ไปแจ้งมาเตะเข้มจังตีนเนี่ยโรคซีนสกมายได้ก่อนโรคซีดอยอัดเงินลุยปงดาก่อนโรคซีดอยเพียบสมัครตรังบังปนดาเฮ้ยได้โรดมาดอลสับไงคลายแต่จะมาแต่เข้มจังเลิกปุ๊ก่อนเอามันยัยมันเจ๊งตัวสนะเฮ้ยเขี้ยมก็บางจังหอได้เนี่ยนะคางไปช่างนี่ก็ได้บางจังโจลมานี่ไม่เซ็งมาปั่นแต่ในยัยเอาเต้านี่ยัยเอายุติโทษตาในยัยปั่นเลอะในยัยเลียบปอหังซาเขี้ยมอัดยกมาโจลด้วยเขี้ยมโอคเคางหน้าก็บ้านนั่งเอาอย่างยัยกาบุดอยู่โอเคยังไงนึกว่ายังถึงบันนั้งเตอร์อย่างไม่คบุ่ยาจัลงำก่อนนะบอกขอบนั่คงุณจชะาเอยาจจัังงบสอการโยดอมนึงนะว่าทานี่หล่อมีกำหนดหล่อเหมือนกอมเตอร์เอาบถ่้าาบางสะใสของนี่ให้สำหรับทายยังโอเพนยังบากเวียจมโอหอเพ่นทยำปัรงะตโอูเพ่นเดี๋ยวมองบอลยังให้สไตบ่าล์เดี๋ยวถึงทางซัมมังซีหมดจะดาวยังไงชุกนี้จังนั่นไงยังจังยงยงสมบูรณ์เลี้ยจังนะโอเคยืมไงบ้องช้อยยืมบ้องโบนออบกะเมนีี่ยนาบ่ากาเมนกาเชียมันจุกเนี่ยบองโอบ่นาาบางมือนักยมมือคืนกับมันนัดคืนเนี่ยผมสมโตยมยมเติมมือดอกไปจับให้ไปเติเนี่ยหล่อมือกี่มือล้างเฉยเนี่ยมันจะมันยังไงจังบ่าเราจังมามือเนี่ยเจียงให้ยังมือบุกจุกจุดออกลงประมาณนี้ออกคนจะได้เหมือนแตนโดยท่าเชียจนยืนก่อนกองเตรมาเตะบ่อยืนเพียบเจ่าียงนะออกคโนอในเจคังเลบี้อยกงเลยนะออกกดนะบอกบ้าเรวุื่่นอนยายบ้าเนี่ย